มีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สาบุญญาบารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆะ พระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน ป้อน้อยหนุ่มผาจ้อคนรูปหล่อตวย ขอเจริญปอนยังคณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาว เพื่อชาวประชา และเครือข่าย ก็จะออกอากาศสู่วิทยุของศรัทธาญาติโยม ตั้งแต่เวลาบ่าย 3 โมงถึง 5 โมงแลง โดยมีต๋นตั๋วเกล้ากับผม อาตมาภาพ สามเณรรัก ขวัญโยนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ดำเนินรายการ รายการนี้ก็จะออกอากาศ ครูบาอาจ๋ารย์ก็จะสลับสับเปลี่ยนกั๋นไป ศรัทธาญาติโยม ครูบาอาจ๋ารย์ก็บ่ละ ก็สลับสับเปลี่ยน องค์ใดบ่อยู่ก็องค์นั้นแตน องค์ใดบ่อยู่ก็องค์นั้นแตน ก็ถือว่ารายการนี้ก็เปลี่ยนกั๋น เปลี่ยนกั๋นอู้ เปลี่ยนกั๋นจ๋า ต๋ามสเต็ปใผสไตล์มัน ต๋ามสเต็ปใผสไตล์มัน ก็บ่ว่ากั๋นนะเนาะ แต่ละครูบาอาจ๋ารย์ แต่ละรูปแต่ละองค์เปิ้นก็จะมีลีลาก๋านอู้ก๋านจ๋า ก๋านเตสน์ ก๋านบรรยายต่างๆ ก็แตกต่างกั๋นไป ถ้าเป๋นวันอังคาร ซึ่งเป๋นของอาตมาภาพ ก็จะไปแถมแนวนึ่ง อาตมาภาพก็จะไปแถมแนวนึ่ง รายการนี้ก็จะออกอากาศพร้อมกั๋นหลายสถานี มีต้นว่าสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม และท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุวัดศรีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเชียงใหม่ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน และสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง 106.50 วัดบุญญาวาสวิหาร โดยป้ออาจ๋ารย์ด็อกเตอร์จิรศักดิ์ ปันลำ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 13 พฤษภาคม พุทธศักราช 2568 เดือน 8 เหนือ เดือน 6 ใต้ แฮมอันนี้ 2 ค่ำ แฮมอันนี้ 2 ค่ำ ศรัทธาญาติโยม ก็ผ่านวันวิสาขบูชาไปแล้ว 2 วันละ ศรัทธาญาติโยม เผลอก็กำเดียว เผลอก็กำเดียว กำเดียวเนาะ หรือว่าศรัทธาญาติโยมจะฟังรายก๋าน จะผ่อตัง จะฟังตังยูทูบก็ได้ ยูทูบก็พิมพ์ว่าฝายหินสองเนาะ พิมพ์ข้อความว่าวัดฝายหินสอง ก็จะปะกับรายก๋านอาตมาภาพ หรือว่าจะดูยูทูบย้อนหลังก็ได้ ฟังย้อนหลัง ดูย้อนหลังก็ได้ เออ มันตึงจะมีครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์ ก็จะได้มาอู้มาจ๋าหื้อกับศรัทธาญาติโยม วันเวลาตี้เปลี่ยนผันไป เวลา วันเวลากำเดียวเนาะ ศรัทธาญาติโยม เผลอบ่าเดี่ยวนี่แหละ ก็พฤษภาคมก็จะเกิ่งเดือนแล้ว มาเถิงวันนี้วันตี้ 13 ละ โอ้ วันเวลาแป๊บปั๊บ แป๊บปั๊บ วันตวยได้ใค่บ่ตันนะ เออ ตวยได้ใค่บ่ตัน เผลอกำเดียว เวลาหมด เผลอเวลากำเดียวก็ป๊นไปวันนึ่ง ป๊นไปคืนนึ่ง กำเดียวก็ได้วัน กำเดียวก็ได้คืน ศรัทธาญาติโยมสาธุชนตังหลาย อย่างตี้อาตมาเกยอู้มาว่า ขอศรัทธาญาติโยมอย่าได้ประมาท อย่าได้กึ๊ดว่าแข็งแรงอยู่ รอหื้อแก่กว่านี้ รอหื้อเฒ่ากว่านี้ ก่อยเข้าวัดทำบุญ บางคนก็ตั้งถือว่า อยู่ในความประมาทลาสา เดี๋ยวก็รอว่าเฒ่าก่อน บ่เฒ่าเตื้อ เฒ่าก่อน บ่เฒ่าเตื้อ เปื้อแล้ว เปื้ออย่าลากแข้งลากขา เอาแล้ว เออ ลากแข้งลากขาไปตางใดก็บ่ได้แล้ว เอ้ย เตียวก็บ่ได้ นอนสม จะลุกไปไหนก็เอาก้นไปเต้าคืบ เต้าคืบ ถอดแถดถอดแถไป เนี่ย อาตมาเถิงว่า ศรัทธาญาติโยมส่วนมากก็ยังตั้งอยู่ในความประมาท เฒ่าก่อน รอก่อน เฒ่าก่อน รอก่อน บ่เตื้อ เออ เปื้อแล้วเปื้ออย่าใค่ไป เปิ้นกิ๋นเปิ้นตาน เสียงเครื่องดังส่งๆ ใค่ไป ใค่ไป ไปก็บ่ลุกแล้ว ไปบ่ลุกก็ยังจะใด เออ เหลือกะเออ ใค่ไปวัดแต๊ก็ไปบ่ลุก ใค่ไปไหนแต๊ก็ไปบ่ลุก เพราะว่าคนเฮานั้น เมื่อแข็งแรงอยู่ ก็ประมาทว่าแข็งแรงอยู่ บ่เถิงเวลาตี้จะไปเตื้อ บ่เถิงเวลาตี้จะทำบุญทำตานเตื้อ แล้วญาติโยมจะไปทำเอาเมื่อใด เออ เผื่อเฮาไปบ่ได้แล้วจะขอลูกหลานไปทำบุญหื้อ มันก็แสนตี้จะตุ๊กข์จะยาก เขาก็ปอเขา เออ เขาก็ปอเขา ก๋านเขาก็ปอก๋านเขา เนี่ยศรัทธาญาติโยม อาตมาเถิงบอกว่า ศรัทธาญาติโยมเฮา ถ้าว่า กึ๊ดได้หาก่อน กึ๊ดได้ก็ควรทำไปก่อน เรื่องวัดเรื่องวา บางคนบ่จ้างบ่หุมทำบุญ จะไปทำบุญก็ เออ แต่ก่อนก็บ่เกยทำ อย่า และจะไปเฮียนเปิ้น จะไปเป๋นลูกน้องเปิ้นก็กั๋วเปิ้นเล่าหัว จะไปเป๋นลูกน้องป้องปายเปิ้นก็กั๋วเปิ้นเล่าหัว ก็เลยบ่ไปเอาดาดอะ บ่ไปละ ปี๋หน้าก่อนก้อยไป ปี๋ในก่อนก้อยไป บึดก็สืบพูก บึดก็สืบฮือ เข้าก็บ่ได้ไปสักกำ เออ บางทีต๋ายก๋างคันก็มี บางทีต๋ายไปเหียก็มี เออ ก็เลยบ่ได้ทำบุญทำตานหยัง เนี่ยศรัทธาญาติโยม ขออย่าตั้งอยู่ในความประมาท แล้วศรัทธาญาติโยมก็ควรผ่อว่า โอ้ บ่าเดี่ยวนี้เฮาอายุเฮาไปเต้าใด ถ้า 60 60 นี่ยังบ่จ้างฮู้เตื้อ ยังแสดงว่าบ่หันตั๋วเก่าเตื้อ 60 ยังบ่ไปวัดไปวา ยังทำบุญบ่ได้เตื้อ นี่ก็แสดงว่า เปิ้นว่าคนคนนั้นบ่หันตั๋วเก่า นะ ศรัทธาญาติโยมนะ คนคนนั้นบ่หันตั๋วเก่า กึ๊ดว่า รอก่อนนะ เออ มันเถิงเวลาก่อน มันเถิงเวลาก่อนก้อยไป มันบ่เถิงเวลาก็บ่ต้องไปเตื้อ บึดก็ลูก บึดก็เอาลูกมาอ้าง ลูกใหญ่แล้วก็เอาหลานมาอ้าง ก็ละอ่อนหมู่นักอะ เอาหลานมาหื้อผ่อแถมละหั้น เยียะ อันเนี้ยคือเฮาสลัดอันใดบ่ได้ สลัดบ่ได้ เอาเมื่อใดก็สลัดบ่ได้ หลานแล้วก็ติดเหลนนะเมาะ เออ มันก็ตึกเหลนนะ มันจะไปเถิงโหลนลินลี่มันก็คงบ่เถิงกะหาเนาะ จะไปเถิงโหลนลินลี่มันก็บ่เถิงแล้วนะ อย่างเก่งก็จะตึกเหลน เปื้อเถิงเหลนนี่ก็ เออ หม่อนมันง่อมง่อละ ซ้ำว่าไห้บ่ได้ทำบุญทำตานหยัง บึดก็ลูกน้อย เยียะ บึดก็หลานน้อย ฮอดเหลนก็อยู่กับเหลนนะ ว่าป่วยอู้เหลน เพราะจะตวยหลาน จะเลี้ยงหลานก็บ่ไหวแล้วลูก เลี้ยงเหลน ฮอดเลี้ยงเหลนก็เอาแล้ว เฒ่าแล้ว ไปบ่ลุกละ วัดวาอารามเปิ้นเป๋นจาใด เปิ้นแป๋งหยัง วัดวาเปิ้นแป๋งหยังพ่อง พระเจ้าเบนหน้าไปตางใด วิหารเบนหน้าไปตางใด กุฏิเบนหน้าไปตางใด ศาลาเบนหน้าไปตางใด บ่ฮู้ละ เนี่ยศรัทธาญาติโยม เกี่ยวกับความประมาทลาสา ความลาสา รอหั้นก่อน บางคนแข้งขาป้อมดี แข้งขาบ่ดีก็ว่าอยู่ บ่ลุกเตื้อ ก็บ่ฮู้ว่าญาติโยม เรื่องอย่างอี้เนาะ ตุ๊เจ้าจะว่าไปนักแต่ก็บ่ดี ก็ถือว่ามันเป๋นจิตใผใจ๋มัน เออ ตุ๊เจ้าจะไปปากไปปี้นักล้ำไปก็ ศรัทธาก็จะจังแถมเมาะ ปากอย่างนักล้ำเหลือ มันเป๋นเรื่องของโยม มันเป๋นเรื่องของศรัทธา แต่ถ้าเฮาบ่ปากไปเลย ศรัทธาญาติโยมก็จะประมาทอยู่อย่างอั้นนะ เออ ก็ยังคงว่าประมาทลาสาอยู่อย่างอั้น ก็ยังคงจะเป๋นอย่างอั้นนะ บึดก็สืบวันพูก บึดก็สืบวันฮือ บึดก็ว่าไหว้พระบ่จ้าง บึดก็ว่าสวดมนต์บ่จ้าง บึดก็ว่ากรวดน้ำบ่จ้าง ก็มันจะมีใผจ้างมาตั้งแต่อ้อนแต่ออกเล่า มันก็ผ่อเปิ้นนั่นแหละ ศรัทธาญาติโยม ผ่อเปิ้นนั่นแหละ ผ่อเปิ้นเยียะอย่างใด เฮาก็ผ่อเปิ้น เปิ้นเยียะอย่างอี้ลู่ เปิ้นใส่ขันแก้วตังสามอย่างอี้ลู่ เปิ้นใส่ขันน้ำตาลอย่างอี้ เปิ้นใส่เต๊าตังสี่อย่างอี้ เนี่ย มันก็น่าจะเข้าใจ๋ได้ง่ายๆ ศรัทธาญาติโยมก็คงจะเข้าใจ๋ได้ง่ายๆ ผ่อเปิ้นไป เปิ้นใส่ขันแก้วตังสาม เปิ้นยกขันเยิงขันหยังผ่อเปิ้น มันก็จะดี สะพ่องจะผ่อเปิ้นก็กั๋วเสียเหลี่ยม เพราะว่าอายุนัก อายุเฮานักแล้ว เฮาแก่เหลือเขาก่อน จะไปผ่อเขาหยัง ยังมีทิฐิ ยังมีทิฐิว่าแก่เหลือเขา แล้วเข้าก็ตั๋วเก่าก็ด้อยกว่าเขา เนาะ ตั๋วเก่าก็ด้อยกว่าเขาอยู่วันยังค่ำ แล้วก็เลยปาหื้อบ่ได้ อย่างใดก็บ่ได้ อย่างใดก็บ่ได้ นั่น ศรัทธาญาติโยมว่า ฉะนั้น ขอใจ๊เสียงนี้ ผ่านตังกระบอกเสียง ผ่านตังวิทยุ ขอญาติโยมอย่าได้ประมาทลาสา ลางพ่องก็อ้างหั้นนะ ถูกหวยกั๋นนะ รางวัลตี้นึ่งกั๋นนะ จะตาน บ่าเดี่ยวนี้ทุนน้อย ตานหน้าจักหลังบ่กุ้ม ตานหน้าก็วิดหลัง ตานหลังก็วิดแน่ กิ๋นก็ดีกิ๋น ตานก็ดีตาน สตางค์น้อย ทุนน้อย รอได้รางวัลตี้นึ่งก่อน เมื่อใดก็รอรางวัลตี้นึ่ง เมื่อใดก็รอรางวัลตี้นึ่ง แต่แล้วเมื่อใด โจคมันบ่ใจ้เป๋นของเฮาคนเดียว ถ้าโจคมันจะมา มันก็ได้เมินแล้ว ศรัทธาญาติโยม มันเป๋นของอี้ เปิ้นบอกว่าสลากกิ๋นแบ่ง เปิ้นตึงจื้อ เปิ้นตึงมีอยู่หั้นแล้วว่าสลากกิ๋นแบ่ง แต่เฮาบ่เข้าใจ๋ในกำตี้เปิ้นว่าสลากกิ๋นแบ่ง ก็ มึงก็หวังได้ กูก็หวังได้ อะอย่างเงี้ย อันเนี้ยเปิ้นว่าสลากกิ๋นแบ่ง ต่างคนต่างหวังจะกิ๋น คนนั้นก็หวังได้ คนนั้นก็หวังได้ โอ้ โจคเปิ้นยังมี เปิ้นยังได้ แต่กว่าเปิ้นจะได้นะโยมว่าเปิ้นเสี้ยงมาเต้าใดแล้ว บ่ใจ้ว่าซื้อปุ๊บถูกปั๊บก็บ่ใจ้ เปิ้นก็เสี้ยงมาเต้าใดแล้ว กว่าตี้เปิ้นจะได้มาเนี่ย สุมาเน่อ บางพ่องก็จะเอาหื้อได้อะ สลากกิ๋นแบ่งมันต้องได้กะ ซื้อแล้วนะ ขอมันได้เต๊อะ บ่หื้อใผทำบุญ บ่หื้อใผฮ่วมสักคนนะ จะฮับคนเดียว อ้าว มันก็ต้องจ้วยกั๋นอยู่ดีนะกะ ศรัทธาญาติโยม บ่หื้อเปิ้นจ้วย จะฮับคนเดียว แล้วเวลามีปอยหลวง จ้วยกั๋นเน่อ แน่ มีปอยหลวง เอา สูก็เอา สูก็เอาเครื่อง ข้าก็เอาเครื่อง บ่ตานอะหยังของใผของมัน จ้วยกั๋น ก็คือจะขอจ้วยอยู่ ทีว่าได้มาว่าจะฮับคนเดียว พอป๋านอี้เปิ้นจะมีปอยหลวงแล้วกา ฮับจ้วยกั๋นกา แสดงว่าใจ๋ก็ยังบ่เถิงเตื้อ ถ้าถูก อาตมาเกยเจอนะ คนตี้ว่าอยากจะถูก อยากถูก ขอมันถูกเต๊อะ อย่างตี้อาตมาว่านะ ถ้าหากกรณีสมมุติว่าโยมคนตี้อาตมานึกเนี่ย คนตี้ว่านี่นะ อันว่าเขาถูกมา อ่ะ สมมุติตุ๊เจ้าว่าเนาะ โยม มีไหนโยมว่าจะฮับเจ้าฟ้าใบละกาต่างๆ จะซื้อตี้ซื้อหนเนี่ย เขาจะว่าจาใด ถ้าตุ๊ได้มาก็ ไอ้เกี้ยวเอาไป อี่คำเอาไป ไอ้ดำเอาไป อี่แดงเอาไป เจ้ามันไปเหลือหยัง แน่ เออ เฮือนก็ดีแป๋ง ข้าวก็ดีซื้อ เนี่ย มันตึงมีจ้องอ้างลูก เมื่อมันบ่หันตั๋วเงินนี่ได้กะ เมื่อมันบ่หันตั๋วเงิน ว่าอย่างใดก็ได้ แต่ถ้าหันตั๋วเงินแล้วมันจะเปลี่ยนไปละ เออ อันนั้นก็ดีใจ๋ นี่ก็ดีใจ๋ ก้านี่อะหมอ คนเฮามันตึงหาหลบจ๋นได้ หลบจ๋นป๊น หลบจ๋นป๊น เนี่ย ศรัทธาญาติโยมว่า ยามตี้มันบ่ได้ตั๋วเงินนี่อ้างไป อันน่ะ ได้มาแล้วจะจ้วย ได้มาแล้วจะบึก วัดขาดเต้าใด เนี่ย เตื้อเฮาฟังเขามาอู้ เฮาก็ไปได้ใค่หัวนะ วัดขาดเงินเต้าใดเนาะ อ่ะ วางมาดเหียลอ เออ จับสักคนมาวางมาด วัดค่ำเต้าใดฮะ อย่างโยมจะเป๋นเจ้าภาพกา เออ แน่ เออ เอากา สมมุติว่าขาดไปสักแสนสองแสน สมมุตินะ ขาดไปสักแสนสองแสน ประมาณนั้นนะ บ่เกิน 300,000 โอ้ เรื่องนี้จิ๊บจ๊อย งวดหน้าจะได้ละ นาน เป๋นว่ายังบ่มีเตื้อ มาจุ๊ยเหียก่อน จุ๊ยเหียก่อน ถามเหียก่อนว่า ค้างเต้าใด เฮาก็นึกว่าเขาจะบึกเนาะ เฮาก็นึกว่าโยมจะบึกเข้ากำเดียว ไปว่าบ่บึกเตื้อ มันบ่มีเตื้อ เนี่ย ศรัทธาญาติโยม คือเปิ้นว่า ตั้งเก๊าไว้ ว่าไว้ แต่ว่ายังบ่มี แล้วก็มันก็ต่อกั๋นไปนะ ก็บ่มี ก็บ่มี ตั้งแต่ไปวัดลุกจ๋นเถิงไปวัดบ่ลุก ไปวัดบ่ลุกก็ยังว่าอยู่ อดเอานะ ป้อแม่เฒ่ามันได้รวยเต๊อะ ป้อเฒ่ามันได้รวยเต๊อะ ยังจะมีใจ๋อยู่นะ เออ ไปวัดก็บ่ลุกแล้ว เฒ่าทู่ทุกถู ทุกทู่ทุกถูอยู่หั้นแหละ เอาก้นถูไปถูมาต๋ามเฮือนนะ ก็ยังว่าขอป้อมันรวยก็เต๊อะ ขอแม่มันรวยก็เต๊อะ วัดนี่นะ ไปหื้อไปแป๋งแล้วเน่อ ก็ได้แม่จะมาลืม ก็ได้ป้อจะมาลืม ก็มันบ่มีเตื้อนะ ก็มันบ่ได้มา เออ แล้วจะไปลืมกับอะหยัง เนาะ ก็มันบ่ได้มา โยมก็บ่ได้หยังสักอย่าง แล้วจะลืมเอาอะหยัง เออ เออ ใผสร้างก็สร้างไป อันใผมีก็สร้างไป เฮาก็จะจ้วย ขอจ้วยแผะจ้วยกั๋นไป เออ มีเต้าใดก็จ้วยกั๋นเนาะ เอี้ย มันก็แล้วละ อันนี้ เออ ก็ยังขางบุญหื้อเปิ้นอยู่ จะไปหื้อใผแป๋งหื้อมันเสี้ยงเน่อ ขอแม่มันได้ก็เต๊อะ ขอป้อมันได้ก็เต๊อะ ตึงจะบึกเอาคนเดียว บ่หื้อใผเอา เขาขาง เออ ขาง ขางแล้วตั๋วก็บ่มี เออ ขางแล้วตั๋วก็บ่มี เนี่ย หาตี้ตั๋วก็บ่ใจ้มี เออ แป๋งไปแหละ เออ ใผมีทุนนักก็แป๋งไปเน่อ เฮาก็มีนัก เฮาก็จะจ้วยนัก มีน้อย เฮาก็จ้วยน้อยอะ ตี้มันก็แล้วละเนี่ย อันนี้เปิ้นจะแป๋งก็บ่ เปิ้นจะต่อไปก็บ่หื้อเปิ้นต่อ ละไว้ฮะ เอาละไว้ฮะ เดี๋ยว ก็ละจะเอาละไว้เนี่ยหยัง ก็เปื้อตังวัดตังวา เปิ้นก็ใค่ตาน ใค่ตังวัดตังวา บางวัดบางวา ตุ๊เจ้าก็ใค่ตานเนี่ย มันแล้วไปเหีย อันตุ๊เจ้าบ่ตาน ศรัทธาแถมฝ่ายก็จะว่า โอ้ ก็แป๋งตึงเตื้อ ตุ๊เจ้าก็ยังบ่ตานเนี่ย มันแล้ว อันจะตานก็คนนึ่งไปขว้างหน้าเปิ้นเหีย คนตี้ว่าจะ คนตี้ว่าจะจ้วยนะ คนตี้ว่าขอมันได้แต่จะบึกกำเดียว แล้วมันบ่บึกสักเตื้อนะ ก็เมากับกุ้มกับไปขว้างหน้าเปิ้น กุ้มกับไปขว้างหน้าเปิ้น เปิ้นฮ้องว่าคนขี้ขว้างหน้าเปิ้น เออ บ่ได้ก็เปิ้นจะตานหยังก็ฟังเต๊อะนะ เออ อวยๆ รอเฮาก่อนนะ เออ ขอเฮาบึกก่อนนะ อย่าไปขว้างเปิ้น อย่าเปิ้นจะกิ๋นจะตานก็บ่ได้ เปิ้นจะแป๋งหยังไปตางหน้าก็บ่ได้ ไปขว้างหน้าขว้างต๋าเปิ้นอย่า ไปขว้างเปิ้นอย่า ก็ล่าต๋ามล่าก็เลยบ่ได้ตาน เนี่ยเปิ้นว่าจะไปตางหน้า จะกิ๋นจะตานมีมารมาขวาง มาขวางมาขว้างไปเหีย ก็เลย คนตี้เปิ้นมีจิตศรัทธาก็บ่มีใจ๋ละ ก็รอมันถูกกะ มันถูกมันก็ล่างจ้วยกะเหีย ก็แล้วมันเมื่อใดมันของไก๋ตั๋ว เออ มันของไก๋ตั๋ว คนโบราณว่ามันของไก๋ต๊อง เออ มันของไก๋ต๊อง มันของไก๋ตั๋ว มันมีไหนบ่ฮู้ เออ มันมีไหนบ่ฮู้ มันเป๋นฝนเป๋นลมไปไหนบ่ฮู้ เนี่ย ศรัทธาญาติโยมมีเต้าใดก็ขอหื้อตานไป เปิ้นจะปอยหลวงก็ฮอมเปิ้น เอาบุญตั๋วเปิ้นเหีย ได้ฮอมเปิ้น เปิ้นกิ๋นเฮากิ๋น เปิ้นตานเฮาตาน ก็แล้วไปละ วัดมันก็จะไปตางหน้าได้ บางวัดบางวาไปตางใดบ่ได้ เพราะว่าญาติโยมก็คอยขว้างเปิ้นเหีย บ่ เฮ้อ กำเนี้ย เออ งวดหน้าข้าจะได้ งวดหน้าก็งวดหน้าแถม งวดหน้าก็งวดหน้าแถมเมาะ งวดหน้าก็งวดหน้าแถมเมาะ เอาปามาสืบเหนี่ยวนกก้นปูด ศรัทธาญาติโยมว่าสืบเหนี่ยวนกก้นปูด สืบไปติ๊กๆ อะ บ่ฮู้จัก บ่ฮู้จักจบจักเสี้ยง เออ เนี่ย มันเป๋นจาใดก็บ่ฮู้ อาตมาได้ยินตั้งแต่น้อยจ๋นใหญ่เนี่ย ได้ยินมาตั้งแต่น้อยจ๋นใหญ่ เมื่อใดก็รอถูก รอรางวัลตี้นึ่ง คนเฒ่ารุ่นนั้นต๋ายไป รุ่นใหม่ยังมาอยู่ ก็รางวัลตี้นึ่งนั้นน่ะ ก็รุ่นนั้นปอต๋ายไปหาห้อม รุ่นใหม่ขึ้นมาแถม ก็จะเอารางวัลตี้นึ่งหาเมาะ ก็อู้แปงเดียวกั๋นนั้นน่ะ วัดนี้ตะใด แหม อู้เป๋นนี่เหรอ อู้เป๋นละไม้นักเลงเนี่ยหน่อยเหรอ เออ วัดนี้ครั้งเต้าใด ครั้งเต้าอั้น เออ งวดหน้านี้ได้แล้วนะ ก็รุ่นนั้นต๋ายไป ก็รุ่นนั้นต่อมาแหม เพราะตั๋วต๋ายตั๋วแตนน่ะ เออ ตั๋วต๋ายตั๋วแตนน่ะ ศรัทธาญาติโยมว่า รุ่นใดก็ได้ ก็เลยบ่ได้กิ๋นบ่ได้ตานกับเปิ้น เออ อย่างบางคน บางคนก็มาถามอาตมา อย่างจั้งมีบางคนมาถามอาตมา ท่าน อย่างท่านจะมีกึ๊ดก่อ อะหยัง ถ้าท่านถูกรางวัลตี้นึ่ง ท่านจะเอาอะหยัง ต๋าท่านบ่ใจ้หัน อ้าว ท่านจะเอาอะหยัง อาตมาก็เลยตัดปัญหาไปเหีย บ่อยากจะอู้ยื่นเยอะ จะเอาต๋าแก่นเดียวเต๊อะ สองแก่นก็บ่เอา จะเอาแก่นเดียวปอละ บ่โลภ ถ้าเฮาไปอู้ ไปอู้เขานักๆ มันก็สืบกั๋นอยู่หั้นน่ะ ป๋านปอยังบ่ได้ ว่าอะหยังก็ยังมีเตื้อ ดูถูกกั๋นแล้ว ท่านใจ้หันเหรอ อะหยังกึ๊ดเอาลูกเอาเมียอยู่กา นั่น เออ มันดันเข้าไปสะปะแน่ ดันเข้าไปสะปะ เออ เฮาก็เลยบอกว่าเฮาจะเอาต๋าแก่นเดียวปอละ สองแก่นเฮาก็บ่เอา เฮาจะเอาแก่นเดียวปอ แล้วมันจะหันวะ ก็ใผจะไปฮู้ ใผจะไปฮู้ เฮาก็บ่อาจตี้จะฮู้ได้ลูก ว่าใส่แล้วมันจะดีก่อ แต่เฮาตึงจะเอา เฮาตึงว่าเอี้ยนะ เฮาตึงจะเอา เฮาจะเอาต๋าหน่วยเดียว เปื้อตัดปัญหาไปอะ ก็บ้านเขาจะถามสืบไป สืบไปสืบไปบ่ฮู้จักจบ จะเอาไปเยียะหยัง ปี้น้องมาลู่กิ๋นนะ ว่าไปสารพัดสารเพตี้เขาจะว่าไป เฮาตัดปัญหา เฮาต๋าแก่นเดียว ใผตึงสืบเฮาละ ยังมีสืบแหมหน่อยอยู่ แล้วมันจะหันวะฮะ โอ้ บ่ฮู้ละเน่อ บ่ฮู้ละเน่อ บ่อาจจะฮู้ได้ละ อันเรื่องนั้นมันเป๋นก็แล้วแต่กรรมแต่เวรมันเต๊อะ ยังจะมาควักอยู่นะ ยังจะมาควักอยู่ว่า มันจะหันวะนะ มันยังบ่แล้วเต๊อะนะ ยังจะมาสืบเอากำอยู่ เฮาก็เลยบ่จ้างจะว่าได้ บางคนนี่ บางคนสร้างปมด้อยหื้อเฮาตั้งแต่น้อย แต่ก่อนสมัยอาตมาน้อย เขาถือว่าป้อแม่คิงต๋าย คิงไปอยู่กับใผ นะบ่า อยู่กับอ้ายก็ระวังปี้ไป อยู่กับปี้ก็ระวังปี้เขยเน่อ อยู่กับอ้ายกับปี้ไปบ่ใจ้ฮักนะ อยู่กับปี้ ปี้เขยก็บ่ใจ้ฮักนะ เฮาก็ เนาะ เขาก็คอยมาถามเรื่องอย่างนั้นน่ะ ก็เฮาไปนอน ถามอยู่หั้นน่ะ จ๋นเถิงบ่าเดี่ยวนี้ เอา ป้อก็มีละ แม่ก็มีละ ครอบครัวเฮา ปี้น้องเฮาก็มีปัญหาหยังลูก ครอบครัวอาตมาเขานี่นะ มันจะมีปัญหาหยังลูก ปี้เขย อ้ายปี้ไป ก็อยู่กั๋นมาแหะ ก็จ้วยเหลือเจือจานกั๋น ก็บ่มีปัญหาหยังลูก ไอ้คนแต่ก่อนไปถามเฮา ป้อคิงมี แม่คิงมีกับนะบ่า คิงอยู่อย่างใด เฮาก็จะไปฮู้ บางทีเฮาก็บ่อาจตี้จะฮู้ล่วงหน้าได้ว่า อนาคตก๋านเฮาจะเป๋นจาใด มันก็สร้างเป๋นปมด้อยตี้ว่า แต่ก่อนนี่เฮาเป๋นอย่างอี้ลูก แล้วเฮาจะอยู่อย่างเขาว่าแต๊ก่อ ตี้จะปลอบใจ๋เฮา ตี้จะอู้เฮาดีๆ มันมีอะ มันมี กลับไปว่า อย่างบ่าเดี่ยวเปิ้นฮ้องว่าหยัง เปิ้นฮ้องว่ามูลี่ บ่าเดี่ยวเปิ้นฮ้องมูลี่ หรือว่าไปเคียวกั๋น หาเรื่องไปว่าหื้อเปิ้นน่ะ หาเรื่องไปว่าหื้อเปิ้นเนี่ย บางทีผัวเปิ้นป่วย เมียเปิ้นป่วย เปิ้นยังบ่ต๋ายเตื้อ ไปถามเปิ้น เนี่ย ถ้ามันต๋าย มึงเอาผัวใหม่วะ ถ้ามันต๋าย คิงจะเอาเมียใหม่วะ ก็เปิ้นยังบ่ต๋ายจากกั๋น ก็ไปควักไปถามเปิ้นเนี่ยหือ เนาะ บางคนนี่ตึงเกินแล้วไป จะไปถามเปิ้นเนี่ยหยัง มันบ่ใจ้เรื่องของเฮา บ่ใจ้ว่า อ๋อ ก้าถาม เอาข้าวสารไปหนึ่งกระสอบ เอาข้าวสารไปหนึ่งกระสอบ ใผก็บ่หื้อลูก เปิ้นก็จะปั๋นข้าวสารหื้อลูก เตื้อบางที มึงหื้อป้อมึงเอาอันเมียใหม่วะ จะหื้อแม่มึงเอาผัวใหม่วะ ไปถามลูกเปิ้นแหมต่างหาก บางคนนะ บางคนนะ ไปถาม ก็ป้อหรือว่าแม่เปิ้นยังบ่ต๋าย จะอ้างงาบอ้างเงิงไปถามลูกเปิ้น ถ้าเกิดแม่มึงต๋าย ถ้าเกิดป้อมึงต๋าย มึงหื้อมันเอาเมียใหม่วะ มึงหื้อมันเอาผัวใหม่ก่อ ละอ่อนมันจะไปม่วนใจ๋ได้จาใด ละอ่อนมันแหล่งเครียดอยู่หั้นแล้ว มันแหล่งบ่ม่วนอยู่หั้นแล้ว ไปถามเปิ้น จะไปถามเปิ้นเนี่ยหยัง จะไปควักไปคุยเรื่องของเปิ้น เนาะ เอ๊ะ บางทีมันก็ ถามป้ากะ ก็ไปถาม มันบ่ใจ้เรื่องตี้เฮาจะควรไปถามเปิ้น มันบ่ใจ้เรื่องตี้เฮาจะควรไปถามเปิ้น ไปถามแล้วได้หยัง มันก็บ่ได้หยังขึ้นแหม เออ นี่ไปถามเปิ้น ดีบ่ดีโดนเปิ้นด่าหัว ดีบ่ดีสุมาญาติโยมเปิ้นถามต่อยปากหัวก็มี เออ เปิ้นก่ำลังเครียดๆ อยู่หั้นแล้ว ไปโซ้นถามเรื่องตี้บ่เป๋นเรื่อง เออ ไปถามเรื่องตี้มันบ่เป๋นเรื่อง ไปถามเปิ้น เปิ้นแหล่งใดแหล่งบ่ม่วนใจ๋อยู่หั้นแล้ว ไปถาม ก็แล้วมันก็อย่างตี้อาตมาว่านะ เปิ้นปันข้าวสารหื้อ เอา มันถามเก่ง เอาข้าวสารไป โนเวย์ โนเวย์ สเวิร์ดเวอร์ เออ โนเวย์ สเวิร์ดเวอร์ ใผตึงบ่เอามาหื้อ จะปันข้าวสารหื้อมันถามดี มีตาง มันถูกปัน เออ ฉะนั้นบางอย่างนะ เฮาอยู่กั๋น ปลอบใจ๋กั๋นไป อู้กั๋นไป บ่ต้องไปควักไปถามเปิ้นนะ อ่ะ บางคนนี่ตึงใค่เกินแล้วไป บางทีไปถาม สตางค์มึงมีไหน อ่ะ สตางค์มึงมีไหน เนี่ย แหมหน่อยป้อมึงเอาเมียใหม่แน่ ก็ไปเปิ้นยังบ่าหยัง เธอก็ไปควักหยัง เออ จะไปควักเปิ้นหยังนะเนาะ ศรัทธาญาติโยมว่า อันนี้อาตมาบ่ได้ว่าหื้อใผนะ แล้วบ่ได้ใจ๊ความรุนแรงตี้อู้มานะ ศรัทธาญาติโยม แต่เนี่ยอู้จากใจ๋จริงว่าบางทีบางอย่างนั้นน่ะ เฮาบ่ควรตี้จะไปก้าวก่ายเรื่องของเปิ้น หื้อมันเลยเถิดไปนัก เถิงจะเป๋นปี้น้องกั๋นก็จ้าง เป๋นวงศาคณาญาติกั๋นก็จ้าง เออ จะเป๋นวงศาคณาญาติกั๋นก็จ้าง อาตมานี่บ่เกยจะเยียะเน่อ จะบ่เกยตี้จะไปถามเปิ้น เป๋นญาติเป๋นเปื้อนอะหยังก็จ้างเต๊อะ เออ เฮาบ่เกยไปถามเรื่องส่วนตั๋วของเปิ้น เฮาบ่ควร เฮาบ่ไปก้าวก่ายของเปิ้นลูก เออ เป๋นเปื้อนเป๋นฝูงหยังก็จ้างเต๊อะ อาตมาแม้แต่จะเล่นนะ รุ่นน้องรุ่นหยังก็จ้าง แม้แต่จะเล่นเขา อาตมายังบ่เล่น เถิงจะเล่นกั๋น อู้เล่นกั๋นได้นะ เฮาก็ยังบ่เล่น เพราะว่าหยัง เพราะเปิ้นบ่ม่วนใจ๋ เฮาไปเล่น เฮาจะไปเล่นเปื้อหยังเนาะ บางทีอะอู้เล่นก็บ่ได้ บางทีก็เล่นเกินละไปก็มี เนี่ยบางอย่างมันก็เกิดขึ้นว่า แล้วแต่ว่าศรัทธาญาติโยมพิจารณาเอา พิจารณาเอาว่า เออ มันถูกกับบ่ถูก ความหวังของคนเฮาก็แม่น ความหวังของคนเฮาก็คือความใค่ได้ มันตึงใค่มี มันตึงใค่ได้เหมือนกั๋นหมด ความหวังของคนเฮา ความหวังของญาติโยมเนี่ย ญาติโยมก็หวังนะ วันนี้จะได้เงิน เออ เออ บางทีปลูกพืชผักมา มันถูก โคตร เอามีดไปฟัน ฟันแล้วไปลู่ตวยเปิ้น อย่างว่าเปิ้นว่าบ่าม่วงมันบ่มีราคา ฟันบ่าม่วงแล้วไปปลูกลำไย พอบ่าลำไยราคาบ่ดี ฟันบ่าลำไย เอาปิ๊กไปปลูกบ่าม่วงแหม ต๋ามเปิ้นว่าบ่าม่วงบ่ดี ก็ฟันบ่าม่วง เอาปิ๊กไปปลูกลำไยแถม แล้วเปื้อเมื่อใดจะได้กิ๋นแหมล่ะ โอ้ น่ะ ก็ปลูกมันไว้หั้นน่ะ เออ ได้เต้าใดก็ได้ไป บาท 2 บาท 4 บาท 5 บาท ได้เต้าใดก็หื้อมันได้ไป บางคนนี่ ปื๊ดก็ว่าบ่าม่วงบ่ดี ปื๊ดก็ ก็บ่ลำไยบ่ดี ก้ายบ่ลำไยไปหาบ่าม่วง ก้ายบ่าม่วงปลูกลำไย ก้ายลำไยปลูกบ่าม่วง ตกลงจะเอาอันใดกั๋นแน่ อันใดก็ว่าบ่ดี แล้วก็คือใค่ได้เงินกับเปิ้นอยู่นะ คือใค่ได้เงินกับเปิ้นอยู่ ใค่ได้เงินจากผลผลิตของเปิ้นอยู่ แล้วก็กับเปิ้นบ่ดีมาแป๋งลัวปะ ฟัน แฮะตึ้มปลูกแหมซ้ำ เออ พอทีนี้มันลำไยขึ้นมามาบมาบ เออ บ่าม่วงบ่มีราคา ฟันบ่าม่วง เออ ถ้าจะเอาหยังปลูก บ่าลำไย มันไปตางหน้าสักเตื้อ ไปตางหน้าสักเตื้อ จากบ่าม่วงไปหาลำไย จากลำไยไปหาบ่าม่วงอยู่หั้นน่ะ เออ อันนั้นถูกก็เอาขว้าง อันนั้นแปงก็เอาไว้ เนี่ย ความปอมันบ่มี ศรัทธาญาติโยม ความปอมันบ่มี ความปอ ความปอดี ความปอมันบ่มี ได้แล้วจะเอาแถม ได้แล้วจะเอาแถม อย่างตี้อาตมาว่าไปในวันอาทิตย์ตี้แล้วนะ โรคกับโลภเนี่ยมันมาตวยกั๋น โรคก็คือโรคภัยไข้เจ็บอย่างบ่าเดี่ยวเนี่ย โรคแอนแทรกซ์ เออ กิ๋นลาบดิบลาบหยังแก่ก็บ่ได้ เพราะว่าเป๋นโรค โรคแอนแทรกซ์ เกิดจากกิ๋น โรคโคคัสซูอิด โรคหูลึง ยะ โรคมันมาตวยกั๋นนะ อันเนี้ยเฮาว่าโรค ส่วนโลภบางคนมีแล้วจะเอาแถม บางคนก็เสียเงินไปเป๋นบ่ฮู้สักกี่ล้าน เงินตั๋วมีแล้วเอาไปแลกเงินว่า เอาไปแลกว่าจะได้แหม บางคนมีเงินเป๋นหลายล้าน เออ ก็มันนอนอยู่ธนาคารหั้น ก็เบิกกิ๋นขี้ดอกมัน ใค่สร้างหยังก็สร้าง ใค่แป๋งหยังก็แป๋ง ใค่จ้วยวัดจ้วยวาก็จ้วยไป เออ เอาไป ไปโดนเปิ้นจุหัว เอามาเต๊อะ เดี๋ยวจะฟอกเงินหื้อ เอามาล้านมันจะได้ 5 ล้านนะ เอามา 5 ล้านมันจะได้ 10 ล้าน เยียะ มันจะมีใผตี้ไหน จะเอาตี้ไหนแม่ บางคนตัดกระดาษ เอาใส่ซองไว้ เอาใส่ออมไว้เน่อ 3 เดือนก้อยเปิด โด 3 เดือนก้อยเปิด เพราะหยัง คนนั้นมันจะเปิดแล้วเนี่ย คนนั้นมันถ้าเวลามันจะแล้วเนี่ย เออ รอก่อนเน่อ 3 เดือนก่อน รอหื้อข้าหนีก่อน รอหื้อข้าหนีป๊นๆ ก่อน สูก้อยเปิด เออ ก็แล้วก็อย่าไปเปิด มันเป๋นกระดาษอย่างเก่า เออ กั้นกั๋นกิ๋นต่อไป บ่าแหนมบ่ากิ๋น แหนมบ่าใจ๊ เอาไปหื้อเปิ้น เอาไปหื้อเปิ้น ล้านมันจะได้ 5 ล้าน 5 ล้านมันจะได้ 10 ล้านเนี่ย 10 ล้านมันจะได้ 20 ล้าน 100 ล้านมันจะได้ปันล้าน ใผตี้ไหน เงินตี้ไหนมันจะมาเถิงปันล้าน ศรัทธาญาติโยม แล้วจะไปเอาตี้ไหนได้ง่ายๆ เออ เปิ้นจะเอามาหื้อเฮาปันล้าน โอ้โห บางคนบอกเอามาเลย 100 ล้านจะได้เงินปันล้าน มันจะเอาตี้ไหน มันเนรมิตได้ก่อ ก็เนรมิตบ่ได้ จะว่าเนรมิตพวกมา เออ ถ้ามันก๋องต่อหน้าหั้นน่ะ เออ นั่นน่ะ ดีตี้สุด ก็มันบ่ก๋องแน่กะเนาะ เออ ก็เขาจ้างเขาก็ย่อมบ่เยียะของเขา รวยก็รวยของเขาไป เออ เนี่ยนะ เออ มันมีก๋านหลอกลวงก็ขึ้นมา อย่างแต่ก่อนเกยมีโยมถามอาตมาว่า เออ เกยมี เปิ้นบอกว่าหื้อเสี้ยงเงินไป 2-3 หมื่น แล้วจะเปลี่ยนร่าง เปลี่ยนร่างเป๋นร่างใหม่ เปลี่ยนร่างเป๋นร่างใหม่ ต้านอาจ๋ารย์ สมมุติว่า เอาเงินไปหื้อเขา เขาจะแป๋งหื้อเฮาหนุ่ม ป้อไผตี้ไหนจะมาแป๋งหื้อหนุ่มได้แถมหม้อ ศัลยกรรมเปียงไหน อายุเฮาก็ขึ้นมามาก จะแป๋งหนุ่มอย่างใดก็อายุเฮาก็ขึ้นอยู่ดี อายุเฮามันบ่ใจ้ลดอายุเฮาลูก มันอายุเฮาก็ขึ้นอยู่ จะแป๋งอย่างใดก็จะ แล้วก็บอกว่ามันจะเปลี่ยนร่างนะ จากร่างเฒ่าก๋ายเป๋นร่างหนุ่ม มันบ่มีในโลก มีก้าอี่เก มีนั่นนะ อี่เก เข้าหลังฉากปู๊น อ่ะ ต๋อนนี้หนุ่มแล้วโว้ย เอาเปลี่ยนตั๋วอย่า อ้อย คนหนุ่มแล้วเปลี่ยนตั๋วอย่า อ่ะ กูหนุ่มมาแล้วโว้ย มันบ่ใจ้ ศรัทธาญาติโยม ใผตี้ไหนจะมาเปลี่ยนร่างหื้อ เปิ้นจุหัวเฮาแต๊ก่ะ มันจะมาเปลี่ยนร่างหื้อเฮาก๋ายเป๋นร่างหนุ่ม หนุ่มกระฉับกระเฉง หนุ่มน้อย หนุ่มฟ้อหล่อเฟี้ยว โอ้ย ไปเซาะหาเป๋นยาเต๊อะ มันบ่มี มันบ่ใจ้จะลอกคราบได้เมื่อใด ถ้ามีนี่ ใผทำได้นี่ อาตมาจะไปยกมือไหว้เขา ศรัทธาญาติโยม อันนี้ว่าแต๊เลยนะ ถ้าใผสามารถทำหื้อคนเฒ่าก๋ายเป๋นคนหนุ่มได้ โดยตี้บ่มีก๋านเปลี่ยนตั๋วกั๋นนะ หื้อมันหนุ่ม อายุ 15 16 นี่ได้นี่นะ อาตมาจะไปไหว้มัน แล้วอาตมาจะไปเป๋นคนใจ๊มัน เอาจริงๆ อะ อาตมาจะไปเป๋นคนใจ๊ จะไปเป๋นคนใจ๊หื้อมัน บ่มีสตางค์สักบาทจะไปเป๋นคนใจ๊มัน จะยอมไหว้มัน จะไหว้เถิงผ้าเหลืองเนี่ย จะยอมไหว้มันว่ามันทำได้ มันบ่มีในโลกอะ ศรัทธาญาติโยม พระพุทธเจ้าเปิ้นก็ยังบ่มี อันพระพุทธเจ้าจะไปปรินิพพานได้อย่างใด พระพุทธเจ้าจะไปต๋ายได้อย่างใด พระอริยสงฆ์จะไปต๋ายได้อย่างใด ครูบาอาจ๋ารย์ ครูบาหม่อนศรีวิชัย นักบุญแห่งล้านนาไทย ก็เปิ้นก็ยังตึก อายุเปิ้นตึก 60 เปิ้นก็ยังบ่สามารถจะทำหื้อหนุ่มได้เลย ใผก็บ่หนุ่มได้ เปิ้นก็ตึกอั้น เปิ้นก็ ครูบาหม่อน มันบ่มีในโลกอะ ศรัทธาญาติโยมเหย บ่มีใผตี้จะทำได้ คนใดว่า ก็ว่าได้ก่ะ ก็แบบตี้อาตมาว่าไปเข้าฉากอี่เกอะ อยู่หลังฉากปุ๊บก็เปลี่ยนตั๋ว กูหนุ่มมาแล้วโว้ย มันบ่ใจ้ ขี้หกทั้งเพ โกหกทั้งเพ โกหกกั๋นทั้งนั้น จุกิ๋นเงินกั๋นทั้งนั้น จะเปลี่ยนอย่างใด จะเปลี่ยนหื้อเฒ่าเป๋นหนุ่ม เอาเงินมา 20,000 นะ โยมจะไปเจื้อ เขาจะทำได้จากไหน เขาจะทำได้อย่างใด ถ้าหนุ่มได้ ปทข ได้หมอก 15 16 นี่ จะเหี่ยวซ้ำเฒ่ามันกำก่อน 15 16 นี่จะเหี่ยวซ้ำเฒ่ามันจ๋นว่า ถ้าทำได้ แต่ทำบ่ได้ ศรัทธาญาติโยม อั้นครูบาอาจ๋ารย์จะไปต๋าย จะไปมรณภาพได้อย่างใด ครูบาอาจ๋ารย์ก็ยังมรณภาพ เปิ้นก็หนีกฎไตรลักษณ์ อนิจจัง ทุกขัง อนัตตา ก็หนีกฎไตรลักษณ์ตั๋วเนี้ย หนียังบ่ได้ พระพุทธเจ้าเปิ้นก็เถิงว่าหนีกฎไตรลักษณ์เนี่ยบ่ได้ รูปังอนิจจัง รูปไม่เที่ยงเนี่ย เวทนาอนิจจา เวทนาไม่เที่ยง สัญญาอนิจจา สัญญาไม่เที่ยง สังขาราอนิจจา สังขารไม่เที่ยง วิญญาณังอนิจจัง วิญญาณไม่เที่ยงนะ เปิ้นบ่ใจ้ว่า มา อาตมาจะแป๋งหื้อหนุ่มป๊อหล่อเฟี้ยวเลย เปิ้นบ่ใจ้ เปิ้นก็ตึงบอกแล้วว่ามันไม่เที่ยง มันไม่เที่ยง รูปังอนัตตา สังขาร รูปไม่มีตัวตน เวทนาอนัตตา เวทนาไม่มีตัวตน สัญญาอนัตตา สัญญาไม่มีตัวตน สังขาราอนัตตา สังขารไม่มีตัวตน วิญญาณังอนัตตา วิญญาณไม่มีตัวตน เนี่ย อันเนี้ย พระพุทธเจ้าเปิ้นบัญญัติ เปิ้นบอกมาอย่างอี้เลย เปิ้นบอกมาอย่างอี้เลยว่ามันไม่เที่ยงและมันไม่มีตัวตน ใผตี้ไหนจะมาแป๋ง จะมาแป๋งหื้อเฮาหนุ่ม จากร่างเดิมเนี่ย สมมุติแม่อายุ 60 แล้ว จะหื้อแม่อายุ 10 ขวบอีก อายุ 15 อีก มันเป๋นไปบ่ได้ เปิ้นจะจุกิ๋นเงินอี่ป้ออี่แม่แต๊กะ เออ เปิ้นจะจุกิ๋นเงินป้ออี่แม่แต๊กะ จะไปเจื้อ เออ เจื้อแล้วก็อี่แม่ อี่ป้ออี่แม่ก็เสี้ยงนะ เสี้ยง เสี้ยงอะ หมดลึงอะ มีเต้าใดก็เสี้ยง มันจะบ่ตึกก้านอะเนาะ ก็เดี๋ยว 20,000 โอ้ 20,000 นี่ทำบ่ได้ น้ำยาบ่มี เออ เอามา 30,000 เปื้อไปซื้อน้ำยาจากต่างประเทศ เอาโอนไป เอาหื้อแหม 30,000 เปื้อจะเปลี่ยนร่างก๋าย โอ้ มันยังบ่ได้เตื้อ น้ำยานี้มันเป๋นน้ำยาดี มันไปขำด่าน อ้อมละ มันไปขำด่าน อ้อมละ ขำด่าน จ่ายมาแหม เปื้อแล้วพญาบ่มีหยังสักอย่าง ไอ้แม่เหย ป้อเหย จะไปเจื้อ บ่มีไหนใดโลก พระพุทธเจ้าถือว่าเป๋นครูแก่โลกตังสาม ยิ่งกว่ามนุษย์และเตวดาตังหลาย เตวดาตังหลายก็ยังบ่สามารถจะทำหื้อหนุ่มได้ มันบ่มีเน่อ จะไปเจื้อเปิ้นนะ จะไปเจื้อแล้วโยมจะเสียใจ๋นะ เนาะ อ้าว เวลาช่วงแรกอาตมาหมดไปเน่อ กำเดียวอาตมาพักยกกำเดียว ไปฉันน้ำฉันท่ากำเดียวก่อนเน่อ กำเดียวฉันน้ำฉันท่าแล้ว กำเดียวก็ปิ๊กมาปะกั๋นใหม่นะ ช่วงตี้สอง ช่วงตี้สอง ช่วง 4 โมงเป๋นต้นไป รอกำเดียวเน่อ รอกำเดียว รอกำเดียว จะไปฟั่งไปไหน กำเดียวจะมา เจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากั๋วขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ศรัทธาญาติโยมมาปะกั๋นช่วงตี้สองของรายก๋าน สารธรรมยามบ่ายยามแลง ช่วงธรรมะเพื่อชุมชน วันนี้ดำเนินรายก๋านโดยอาตมาภาพ สามเณรรักษ์ ปัญโญนันท์ ปิ๊กมาปะกั๋นแถมแล้วเน่อ ก็วันพูกนี้ วันพูกเมื่อเจ๊า ตี 3 เถิงตี 5 ปะอาตมา วันพูกนี้จัดแตนต้านอาจ๋ารย์ ต้านพระครูสังฆรักษ์ ธนอัตร รัตนสิริ วัดสันบานะ ตำบลต้นธง อำเภอเมือง จังหวัดลำปูน วันพูกนี้อาตมาจะได้มาแตนเปิ้นเน่อ ตี 3 เถิงตี 5 เน่อ ศรัทธาญาติโยม แจ้งกับศรัทธาญาติโยม ตะกี้ก็อู้กั๋นเรื่องของ เกี่ยวกับเรื่องปกิณกะ ธรรมต่างๆ เนาะ ศรัทธาญาติโยม อู้เถิงเรื่องเปิ้นเปลี่ยนร่างก๋าย จะไปเจื้อเปิ้นเน่อ จะมีแต่คนตี้จะจุหลอกหื้อญาติโยมเสี้ยงเงินเสี้ยงทอง บ่ได้ บ่มีใผ ศรัทธาญาติโยม ตี้จะมาเปลี่ยนร่างก๋าย โอ้ จากอายุนักหื้ออายุน้อย เปลี่ยนร่างก๋ายหื้อมันบ่มี ในโลกนี้มันตึงบ่มี จะไปเซาะหาตี้ไหนมันก็ตึงบ่มี ศรัทธาญาติโยม ในโลกนี้เนาะ บ่มีในโลก อย่างอาตมาว่านั่นนะ ถ้าใผทำได้ ใผสามารถเปลี่ยนได้เนี่ย อาตมา 57 นี่เนาะ เสก มันมาเปลี่ยนร่างหื้ออาตมา อาตมาเหลืออายุ 15 นี่นะ อาตมาจะไปไหว้มัน จะไปไหว้เถิงผ้าเหลืองนี่แหละ จะไปไหว้มัน จะไปเป๋นคนใจ๊มัน ไปเป๋นคนฮับใจ๊มัน จะไปเป๋นคนฮับใจ๊มัน ฐานตี้มันเก่ง แต่มันบ่มีใผละ ศรัทธาญาติโยมเหย ในโลกนี้มันบ่มีใผตี้จะไปแต่งไป โอ้โหย มีอย่างเดียวอี่เกเนี่ย แต่อาตมาว่านั่นนะ มีอี่เกเหีย เปลี่ยนตั๋วเหีย กะเดียวมาเอาไอ้ตั๋วหนุ่มบ้างก้างออกฉากมา กูเป๋นคนหนุ่มแล้วโว้ย เอิงเอยแงะ แต่อันน่ะ นอกนั้นหาไปเต๊อะ เงินหมื่นสองหมื่น เฮาบ่ใจ้ไปหาเหียได้ง่ายๆ แม่เหย เฮาบ่ใจ้ไปหาไหนได้ง่ายๆ โยมเหย แล้วโยมจะเอาเงินไปเสี้ยงโดยบ่ใจ้เรื่องใจ้ราวนี่นะ โยมเอาเงินไปซื้อข้าวสาร เอาเงินไปซื้อของตี้จ๋ำเป๋น ของกิ๋น ของหยังต่างๆ หมากเมี่ยงบุหรี่ ตี้ญาติโยม เป๋นของกิ๋นของบริโภคต่างๆ อาตมาว่าดีกว่าตี้โยมจะไปเจื้อคนได้ง่ายๆ คนบ่าเดี่ยวนี่มันเจื้ออะหยัง เจื้อง่าย ศรัทธาญาติโยม ต้นกล้วย เปิ้นออกปี๋ เปิ้นออกแฝด อี้เนาะ ไปไหว้ ตี้ตุ๊เจ้าบ่ไหว้นะ ตุ๊เจ้าพระนายบ่ไหว้ ไปไหว้ต้นกล้วยตี้มันแปลกประหลาดกา ไปไหว้กล้วยตี้มันออกหวีตังข้างกา ไปเจื้ออะหยังง่ายๆ ไปไหว้ ล่าต๋ำล่าหมู ตี้เกยหันก่อ ข่าวตี้เมื่อก่อนหมูเปิ้นมีแปดขา โอ้ เอาอะหยัง เอาอะหยังไปขูดหมู เปิ้นจะหมูเปิ้นบ่ต๋าย หมูเปิ้นจะบ่ต๋าย ศรัทธาญาติโยม เพราะว่าหาว่าเป๋นหมูศักดิ์สิทธิ์ ว่าหมูหยังพ่อง แต่ก่อนก็มีลูก น้ำมันงู น้ำมนต์งู เปิ้นเลื่องลือกั๋นน้ำมนต์งู อาตมาก็ถามว่า มันเป๋นจาใดโยม น้ำมนต์งู มันมาเป่าน้ำพั่วอี้กา บ่ใจ้ต้าน มันมาเถิงมันก็มาเลียน้ำแหลบ เอ๊ะ ก็มันอยากกิ๋นน้ำ ก็มันอยากกิ๋นน้ำ มันมาเลียกิ๋นน้ำ มันบ่ใจ้เมามามนต์ลูก ถ้ามันอยู่ๆ มันออกมา พั่ว พั่ว นั่นกะเฮาจะเจื้อว่าเป๋นน้ำมนต์งู 100% แต่นี่มันบ่ใจ้ มันอยากกิ๋นน้ำ มันออกมาเลียน้ำแหลบ ก็เอาอันนั้นขี้ซาก อันนั้นเป๋นน้ำมนต์งู อันน้ำมนต์หมา พ่องก้างเขาคอไปเซาะหาหมา มันนี่ก็ม้อยอะ อีหยังมันมนต์น้ำอย่างใด มัน เอ๊ะ ก็เดียวว่าหมามาเป่าน้ำมนต์พั่ว เป๋นว่าเอาก๊อกไปตวงปากหมาแล้วหมา เอ๊ะ กุ่มเอาลูก คาถากูยังอยู่ปอดีอยู่ก้าอี้เนาะ สูย่อมมาเอาของกู สูย่อมมาขอกู กูอีมนต์น้ำหื้อกิ๋น อันนี้ไปเอาน้ำมนต์แหม เดี๋ยวว่ามนต์อย่างใด เออ เอาไปตวงปากมัน เฮ้ย ยากกู ยากกู เนี่ยคือความไปเจื้ออะหยังตี้มันบางอย่างน่ะ ไปเจื้อ ของข้าก้างขำคอเฮ้ย หมาไม่ไหนอะ โอ้ โอ้ มานี่ก็ได้อะ เอาก๊อกไปตวงปากมันนะ หรือว่ามันไห้ ไห้ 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 ข้าใส่อันนะ น้ำมนต์หมา ธัมโมสังโฆ ปากิ๋นเต๊อะเน่อ เออ ปากิ๋นเนี่ยเต๊อะเน่อ อ่ะ ว่ากั๋นไปเนาะ มันเป๋นความเจื้อ แต่ว่าญาติโยมก็ต้องอยู่ในความพินิจพิเคราะห์พิจารณานะ เออ อันไหนมันดีควรเจื้อนะ ศรัทธาญาติโยม อันไหนควรเจื้อ อันไหนไม่ควรเจื้อนะ ญาติโยมใหญ่แล้ว ใหญ่แล้ว พิจารณาเอา อายุนักกั๋นแล้ว อาตมาคงบ่ต้องอู้อะหยังกั๋นไปนักละ อ่ะ วันนี้มีภาคบันเทิงเน่อ จะมีละครเพลงมาเล่นเหมือนกั๋นนะ แล้วก็เป๋นก๋านเล่น แล้วก็เป๋นก๋านตายกั๋นเน่อ ตายปัญหากั๋นขึ้นมา วันนี้มีปัญหาหื้อศรัทธาญาติโยมตายขึ้นมาเน่อ เอาละ ก่อนอื่นเฮามาเล่นละครก่อนเนาะ มาเล่นละครเบาสมองกั๋นก่อน ทีมงานลุงอ้ายและสหายมาแล้วเน่อ ลุงอ้ายเน่อ เอ้า อะหยังเนี่ย ฮะ เสื้อมีก้ายางบ่าม่วง ก็ไปเก็บบ่าม่วงมาเยียะ โอ้โห ต๋ายละ เยียะบ่าถ่ายผ้าเหียก่อนแล้วก้อยมาเนี่ย ลุงอ้าย บ่าจันจะใช่อะ ก็เยียะก็เวลามันน้อย เออ ลุงอ้ายนี่ยุ่งแล้วเฮ้ย เสื้อมีก้าบ่าม่วง เสื้อมีก้ายางบ่าม่วง ปะเต๊า เออ บ่าถ่ายผ้าเน่อ ระวังเน่อ สุกใสมองๆ แมงๆ เนี่ยเน่อ สวัสดีคุณผู้ฟัง มายังเน่อ เออ มาเยียะ มาเยียะ ลุงอ้ายมาเยียะเน่อ วันนี้จะมาเล่นละครเรื่องหยัง ละครประกอบเพลงเรื่อง รอวันเธอใจเดียว อะ รอวันลุงอ้ายใจ๋เดียวเว้ย บ่าใจ้ รอวันเธอใจเดียว รอวันเธอใจเดียว เพลงของใผอ้อ ป๋าบอก จะเอาใจ๋ปัญหา เออ ป๋าบอกจะเอาใจ๋ปัญหาอีก เออ ป๋าบอกจะเอาใจ๋ปัญหา เออ เอา ยกเวทีหื้อไอ้ก้อนแล้วก็ลุงอ้าย ยกเวทีหื้อเน่อ สวัสดีครับ มาแล้วครับ วันนี้ทีมงานละครเรื่องของลุงอ้ายและสหายเรื่องรอวันเธอใจเดียว เพลงเรื่องนี้ก็ เนาะ มันบ่มีนางเอก มันมีก้าพระเอก อ่ะ เฮามาฟังละครกั๋นเลยดีกว่า เอ้ย เธอเอ๋ย ฉันอยากจะหื้อเธอเนี่ยมีใจ๋เดียว เมื่อใด เมื่อใดเธอจะมีใจ๋เดียวกับเปิ้นฮะ เออ เมื่อใดเธอจะฮักฉันคนเดียวล่ะ เมื่อใด เมื่อใดก็เธอเจ้าชู้ไปอยู่เรื่อยๆ เออ บ่มีตี้ตึ๊กตี้เต๊า ฮะ บึดก็ควงคนนั้น บึดก็ควงคนนี้ โอ้ หื้อวุ่นวะวุ่นวายไปหมด เมื่อใดเล่าเธอจะมีใจ๋เดียว ฉันว่า ปอละบ่ ขอหื้อเธอมีใจ๋เดียวก็ปอละ ไม่ต้องคิดอะไรมากปอ เนาะ ฮะ อันนี้ก็ เธอเอ๋ย ขอหื้อเธอมีใจ๋เดียวก็ปอ ฉันจะรอ ถึงแม้จะตุ๊กยากเปียงไหนก็ต๋าม ฉันจะรอวันเธอใจ๋เดียวตลอดไป รอวันเธอใจ๋เดียวตลอดไป ศรัทธาญาติโยม เพลงรอวันเธอใจเดียวนะ อาตมาก็เอามาเล่นเป๋นละครก้อมๆ เนาะ เอาละ ทีนี้อาตมาจะมาทายปัญหาศรัทธาญาติโยมเน่อ ทายปัญหาเพลงนี่นะ เพลงรอวันเธอใจเดียว จากการขับร้องของเรียมดาราน้อย อาตมาอยากจะทราบจื้อผู้แต่ง ว่าเพลงรอวันเธอใจเดียวเนี่ย ใผเป๋นผู้แต่ง เพลงรอวันเธอใจเดียว จากการขับร้องของเรียมดาราน้อย ใผเป๋นผู้แต่ง กอไก่ สุรพล สมบัติเจริญ ขอไข่ จิตรกร บัวเนียม คอควาย ไพบูลย์ บุตรขัน และงองู พงษ์ศักดิ์ จันทรุขา เพลงตี้อาตมาเปิดไปเล่นละครไปตะกี้นะ รอวันเธอใจเดียว จากการขับร้องของเรียมดาราน้อย อาตมาอยากจะทราบจื้อว่าใผเป๋นผู้แต่งเพลงนี้ กอไก่ สุรพล สมบัติเจริญ ขอไข่ จิตรกร บัวเนียม คอควาย ไพบูลย์ บุตรขัน และงองู พงษ์ศักดิ์ จันทรุขา สี่คู่เพลงนี่นะ เนาะ กอไก่ สุรพล สมบัติเจริญ ขอไข่ จิตรกร บัวเนียม คอควาย ไพบูลย์ บุตรขัน และงองู พงษ์ศักดิ์ จันทรุขา อ้าว อาตมาจะหื้อศรัทธาญาติโยมได้ตอบเน่อ 083 761 1775 083 761 1775 อ้าว ศรัทธาญาติโยมลองตายก็เข้ามาเน่อ ตายก็เข้ามา จะยากไปก่อ อาตมาว่าบ่ยากนะ เนาะ หื้อศรัทธาญาติโยมตอบปัญหาก็เข้ามา ตอบปัญหาเข้ามาเนาะว่า เพลงรอวันเธอใจเดียว จากการขับร้องของเรียมดาราน้อย ใผเป๋นผู้แต่ง กอไก่ สุรพล สมบัติเจริญ ขอไข่ จิตรกร บัวเนียม คอควาย ไพบูลย์ บุตรขัน และงองู พงษ์ศักดิ์ จันทรุ เจริญปอน ครับ ทักทายไหว้สาแอมอารมณ์ธรรมครับ อ้าว น้องเบี้ยวเนาะ โอ้ ไว้ลำปางฝนตกเน่อ ลำปางฝนตกเนาะ แต่ 2 โมงปลายมาแล้ว ครับ มาแล้ว เออ เออ วันนี้ก็ธรรมะก็มีประโยชน์นะครับ ครับ ครับ ก็สังเกตหลายๆ คนนั่นน่ะ ไปนั่นก็ว่า ไปนี่ก็เฮา นอกจากเฮาหาด้วยตัวเองเนี่ย นั่นเนาะ แม้นะ นั่นน่ะกะ นั่นน่ะกะ คนตอบปัญหาคือสุรพลเนาะ กอไก่เนาะ ตอบปัญหาข้อกอไก่ สุรพล สมบัติเจริญ ธรรมะวันนี้ขอโอเคอยู่ครับผม ขอบคุณน้องเบี้ยวเน่อ ครับ จะว่าเรื่อง 65 ครับ ขอบคุณน้องเบี้ยว ครับ น้องเบี้ยวมาละ ยังบ่ถูกเตื้อเน่อ น้องเบี้ยวเน่อ บอกว่าสุรพล สมบัติเจริญ แต่ยังบ่ถูกเตื้อ ยังบ่ถูกเตื้อ กอไก่ สุรพล สมบัติเจริญ เป๋นผู้แต่ง ขอไข่ จิตรกร บัวเนียม เป๋นผู้แต่ง คอควาย ไพบูลย์ บุตรขัน เป๋นผู้แต่ง และงองู พงษ์ศักดิ์ จันทรุขา เป๋นผู้แต่ง เออ อันนี้ถ้าว่าใผจะตอบมาเนาะ บ่ต้องกึ๊ดอะหยังนะ บ่ต้องกึ๊ดว่า เออ มันบ่เปิงอย่างอั้นอย่างอี้นะ อาตมาเอามาเล่นเปื้อเบาสมองกั๋นบ่ดาย เบาสมองและตอบปัญหากั๋นหื้อมันม่วนมันงันบ่ดาย ญาติโยมบ่ต้องกึ๊ด บ่ต้องซีเรียสกั๋น เออ จะไปซีเรียสมัน จะไปกึ๊ดอะหยังนักเนาะ มีอยู่ก่อ มีโทรเข้ามา 083 761 1775 083 761 1775 เอ๊ะ มันจะยากไปก่อหา ยากไปก่อ จะยากไปก่อ ว่าจื้อผู้แต่งก็มันก็บ่ดูบ่ยากนะ แค่ญาติโยมจะตอบว่าข้อไหนเต้าอั้นนะ กอไก่ สุรพล สมบัติเจริญเนี่ย ขอไข่ จิตรกร บัวเนียม คอควาย ไพบูลย์ บุตรขัน แล้วก็งองู พงศักดิ์ จันทรุขา สี่เจ้า สี่ครูเพลง ญาติโยมก็ตอบมาอย่างคนนึ่ง เจริญปอน เจริญปอน ติดแล้วเน่อ เอา ติดแล้วนะ ติดแล้วนะ ปิดวิทยุก่อน ปิดวิทยุโยมก่อน กราบนมัสการเจ้า เอ้า อี่แม่โทรจากไหน ลำปางเจ้า ลำปาง อันนี้ใผ แม่อ้อยกะ ใจ้แล้วเจ้า เออ แม่อ้อย เออ หายไปนี่ แม่อ้อยนี่ก่อ วันนี้ฝนมันตกลำไปลำปาง โอ้ ฝนตกกะ ใจ้ นี่ โอ้ ยังบ่ยังเตื้อเนาะ แม่ขอตอบว่า ไอ้อันนั้นน่ะ ตี้ว่าอันนั้นน่ะ ก็เป๋นลุงเดียวเนาะ สุรพงษ์ สมบัติเจริญ เจ้า ครับ เอาครับ ถ้ามันมีของ เดี๋ยวเอา เอ๊ะ ครับ เอา กะเดียว กะเดียว กะเดียวเนาะ เจ้า ถ้าฟังเนาะ ครับ ยินดีแม่อ้อยเน่อ ครับ ครับ แม่อ้อย แม่อ้อย เจดีย์ซาว เออ บ้านวังหม้อ บ้านวังหม้อ เป๋นก๋ำลังใจ๋ครับเจ้า อ้าว ยินดีแม่อ้อยเน่อ อ้าว เดี๋ยวก่อนเน่อ อาตมาจะเฉลยเรื่องนี้ เพลงนี้ก่อน เพลงนี้เนาะ ผู้แต่งจริงๆ คือจิตรกร บัวเนียม ข้อขอไข่เน่อ จิตรกร บัวเนียม หรือว่าครูแจ่ม จิตรกร บัวเนียมเป๋นผู้แต่งเนาะ เพราะว่าต๋อนนั้นพ่อครูสุรพลเสียชีวิตไปละ แล้วก็มาตั้งวงใหม่จื้อศิษย์สุรพล แล้วก็ทีนี้จิตรกร บัวเนียมก็แต่งเพลงนี้ เอา นี่อาตมาจะถามแหมข้อนึ่งเน่อ แหมข้อนี้คงจะง่ายเนาะ ตะกี้มันอาจจะยากไปแต๊ อาตมาถามเพลงตะกี้เนี่ยนะ แต่ก็ อาตมาว่า เพลงไหนที่ได้รับแผ่นเสียงทองคำและเสาอากาศทองคำพระราชทาน เพลงไหนที่ได้รับแผ่นเสียงทองคำและเสาอากาศทองคำพระราชทาน กอไก่ ที่รักเรารักกันไม่ได้ ขอไข่ รอวันเธอใจเดียว คอควาย หยุดก่อนผู้ชายเจ้าชู้ และงองู อกช้ำ เพลงของเรียมดาราน้อยนี่นะ ตี้อาตมาเปิดนี่นะ ว่าเพลงไหนได้รับแผ่นเสียงทองคำและเสาอากาศทองคำพระราชทาน เพลงไหนที่เข้ารอบเนาะ เพลงไหนที่ได้แผ่นเสียงทองคำ และก็เสาอากาศทองคำพระราชทาน เพลงของเรียมดาราน้อยเนี่ย สี่เพลง กอไก่ ที่รักเรารักกันไม่ได้ ขอไข่ รอวันเธอใจเดียว เจริญปอน ไม่นะครับ อ้าว น้องเบี้ยว ขอไข่ดีกว่าครับ ขอไข่ รอวันเธอใจเดียว ครับ รอกำเดียวเนาะ ครับ อ้าว ขอบคุณเนาะ ครับ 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 ยินดีน้องเบี้ยวเน่อ นี่น้องเบี้ยวตอบมาแถมรอบนึ่งเนาะ เพลงที่เรียมดาราน้อยได้รับแผ่นเสียงทองคำและเสาอากาศทองคำพระราชทาน คือเพลงไหน กอไก่ ที่รักเรารักกันไม่ได้ ขอไข่ รอวันเธอใจเดียว คอควายหยุดก่อนผู้ชายเจ้าชู้ แล้วก็งองูอกช้ำ งองูอกช้ำ เอา ใผจะตอบมาก็ได้เน่อ เอ๊ะ ตังเจียงใหม่ ตังฝาง แม่อาย ไชยปราการ ตอบมาก็ได้เน่อ เออ อั้น ฟ้าก็ขะลึ่งขะลึ่งอั้น ซึ่งบ่าเดี่ยวนี้อาตมาก็ได้ฮับข่าวมาสดๆ ร้อนๆ เลย ศรัทธาญาติโยม เจริญปอน ไหว้สาเจ้า ลุงแหม่ม แม่พิสมัย เจ้า แม่ก่ำลังเปิดนี่ แม่ตั้งเนี่ยก็ฝนตก ฝนตก ฟ้าฮ้อง ฟ้าฮ้อง ไปจับ เออ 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 เจ้า แม่ แล้วแม่ก็มาเปิดนี่ แม่เอากอไก่ เอากอไก่เจ้า ของแม่เอากอไก่เนาะ ที่รักเรารักกันไม่ได้เนาะ เจ้า โอ้ เอาไปนั่นเนาะ อันนี้บ่ฮู้ เออ อ่ะ ก็เดี๋ยวจะเฉลยหื้อเนาะ เจ้า ยินดีแม่ ยินดีแม่พิสมัย นางแล เออ เจริญปอน เจ้า ครับเหรอ แม่อ้อยมา เอาเพลงในข้อของกอไก่ ที่รักเรารักกันไม่ได้ แม่อ้อยว่าที่รักเรารักกันไม่ได้เนาะ เจ้า โอ้โห ถูกตึงแม่พิสมัย ถูกตึงแม่อ้อยเน่อ ถูกเป๊ะแล้วเน่อ รักเรารักกันไม่ได้ ที่รักเรารักกันไม่ได้เนาะ เพราะว่า ยินดีแม่อ้อยเน่อ เจ้า กราบนมัสการเจ้า ความจริงเนี่ย จิตรกร บัวเนียมจะเอาเพลงอยู่ รอวันเธอใจเดียวเนี่ย จิตรกร บัวเนียมหมายมั่นปั้นมือว่า เพลงรอวันเธอใจเดียวเนี่ยจะผ่านเข้ารอบและจะได้ฮับแผ่นเสียงทองคำและเสาอากาศทองคำพระราชทาน แต่ปรากฏว่าเพลงที่รักเรารักกันไม่ได้เนี่ย คือจิตรกร บัวเนียม เป๋นเพลงสำรอง แต่ปรากฏว่าเพลงสำรองคือที่รักเรารักกันไม่ได้ ดันว่าไปได้ ไปชนะเลิศ แล้วก็ได้ฮับแผ่นเสียงทองคำ แล้วก็เสาอากาศทองคำพระราชทาน ในปี๋ 2513 จากเพลงที่รักเรารักกันไม่ได้ ทำหื้อครูแจ่ม จิตรกร บัวเนียมเนี่ยบอกว่าเพลงพลิกล็อก เพลงพลิกล็อก จิตรกร บัวเนียมจะเอาเพลงรอวันเธอใจเดียวเนี่ย มันปรากฏว่าเพลงนี้บ่ผ่าน ดันไปผ่านที่รักเรารักกันไม่ได้ ได้ไปเหีย เออ จิตรกร บัวเนียมก็เลยว่ามันเป๋นไปได้ยังไงวะ สมัยนั้นจิตรกร บัวเนียมบอกว่ามันเป๋นไปได้ยังไงวะ เออ มันพลิกล็อกได้ยังไงวะ เนี่ย ก็เพลงนี้ก็เลยเป๋นเพลงตี้ไปได้รางวัล รางวัลชนะเลิศ แล้วก็รางวัลสูงสุดคือแผ่นเสียงทองคำพระราชทาน แล้วก็เสาอากาศทองคำพระราชทานไปเหีย รอวันเธอใจเดียวบ่ได้สักกำ เออ อันนี้ก็ อ่ะ คลายปัญหากั๋นเล่นๆ เอา ศรัทธาญาติโยมตี้จะโทรมาอู้มาจ๋ากั๋นได้อยู่เน่อ 0837611775 อ้าว เปิดโอกาสหื้อมาอู้มาจ๋ากั๋นนะวันนี้ อาตมาได้ฮับข่าวสดๆ ร้อนๆ มาเน่อ แม่ปทุมทิพย์ แก้วทิพย์ ซึ่งอยู่ร้านปทุมทิพย์บ้านสันเหมืองเนี่ย เปิ้นได้เถิงแก่กรรมไปละ เออ อาตมาได้ฮับข่าวสดๆ มาเลย ว่าแม่ปทุมทิพย์ แก้วทิพย์ เจริญปอน มันเข้ามาเลยนะ ลูกพี่นะ แม่นวลป่าแดดนะ เออ วันนี้มาเลยเนาะ มาเสนอลูกบ่าวถามหา ลูกบ่าวถามหาเนาะ เออ ครับ แม่นวลแม่พิมพ์นะ เออ แม่นวลแม่พิมพ์ป่าแดด ได้ก็ ได้เนาะ ขนมครกอันเดียวได้ ขนมครก เนาะ รางวัลได้สักจันครับเนาะ ครับ ครับ ไหว้สาเด้อ น้องสาเด้อ อ้าว ขอบคุณน้องเบี้ยวเน่อ อะละ วันนี้น้องเบี้ยวนี่ โอ้โหเนาะ วันนี้เป๊ะเลย ป๋อ เจริญปอน เจ้า ไหว้สาเจ้า เอาหล่อก่อนเจ้า เอา ว่ามา อันแม่ขอถามตี้ว่ามะเขือตี้วันเดียว วันเดียวตี้แก่แล้ว มะเขือหยังนะเจ้า แม่ถามปัญหา ตี้วันนั้นน่ะ จะมาถามย้อนหลัง ถามย้อนหลัง เออ ได้ยินลุงเน้นว่ามะเขือถ้าเฮาบ่ขายวันนี้ มันก็จะขายบ่ได้นะ อ๋อ มะเขือระยะ มันก็เป๋นจะไดนะ เอ๊ะ มันเปิ้นบ่หื้อมันใหญ่ แม่ ใหญ่วันนึ่งเปิ้นก็บ่เอา เออ แล้วปลูกกี่วันหรอ มันใหญ่ไง ก็มันปลูกนะ ปลูกแล้วมันหน่วยไปเรื่อยๆ นะ มันหน่วยติ๊กๆ อะ ถ้าบ่บกขว้างนะ มันก็คือหน่วยไปเรื่อยๆ มะเขือเปิ้นส่งเข้าโฮงงาน เปิ้นฮ้องมะเขือระยะ เออ ถ้าห้ามหื้อมันใหญ่ เถิงเวลาต้องเมื่อคืนก็ต้องไปเก็บ ถ้ามันป๊นคืนไปมันใหญ่ เปิ้นบ่เอา เข้าใจ๋ เปิ้นฮ้อง ถามย้อนหลัง เปิ้นฮ้องมะเขือ ถามย้อนหลัง เปิ้นฮ้องมะเขือระยะ อีแม่ เออ แล้วเป๋นจะไดนะ หน่วยมันเป๋นจะไดนะเจ้า เอ๊ะ หน่วยมันก็ปะลอบปะแลบนะ มันก็คล้ายๆ มะเขือ มะเขือเจ้าพระยานะ มันก็คล้ายๆ อันนะ อ๋อ เออ พ่อกับแม่ก็ข้องใจ๋ตั้งนานแล้ว หลายๆ หลาย เออ หลายตี้กันน่ะเนาะ เปิ้นเอา ก็ขอถามกับเปิ้นนี่เนาะ เปิ้นห้ามหื้อมันใหญ่ มันต้องเอาหื้อมันปอดีกับเปิ้นน่ะ เออ ใหญ่วันเดียวก็บ่เอาละ แล้วมัน อ๋อ มันจะบ่ฮู้จักตี้มันจะวาย มันตึงบ่วาย ถ้าบ่บกขว้าง มันตึงบ่วาย มันบ่ได้หันหน้ากั๋นนะ เปิ้นว่ามะเขือระยะอะ เจ้า เจ้า ไหว้สาเจ้า ครับ แม่พิสมัย อ่ะ ถามมา ถามมาก็ตอบไป เออ ตี้แม่ถาม เจริญปอน เออ บ่มี มันขะลึ่งขะลึ่งนี่นะ แต่ว่ามันบ่มี อ๋อ บ้านแม่อ้อย เจดีย์ซาว บ้านวังหม้อก็บอกว่าตก แม่พิสมัยก็บอกว่าตก แม่สมบูรณ์ก็บอกว่าตกเนาะ น้องเบี้ยวก็บอกว่าตก เออ ฝนตก ฝนตกลำปางบ่ เออ แม่สมบูรณ์ บ้านไร่ศรีราทอง เอา ยินดีเน่อ เจ้า เจ้า ยินดีเน่อ แม่สมบูรณ์ แม่สมบูรณ์ บ้านไร่ศิลาทอง อันนี้ก็คอเพลงเหมือนกั๋นนะนี่ สมัยป้ออินขวัญดวงทิพย์มาแล้วนี่ เจริญปอน เจ้า เจ้า จากตางใด เจ้า ลืมกั๋นนั่นแหละ แม่เกี้ยว 100% แม่เกี้ยวสิงห์เกี้ยว เจ้า นั่นแหละ บ่าลืม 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 เออ ฝนตกบ่ บ่มี ฝนตกขนาดเน้อ ลำปางยืนยันมาว่าฝนตกละ ห้าหกสายมาว่าฝนตกหมด แต่ละปูนนี่บ่มี ขนาดตั้งว่าบ่ายโมงถึง 3 โมงลูก เออ นี่มันก็ขะลึ่งขะลึ่งเนี่ยนะ อ๋อ ขะลึ่งบ่ดายแหละ ขะลึ่งบ่ดาย แต่มันบ่มี ก่อนมันจะตก เออ มันบ่มีฝน ครับ ครับ โอ้ เข้าท่าเรื่องก๋านธรรมะวันนี้เนาะ อ๋อ เออ ฟัง ได้ยินของ ยินดีของฝนตกใส่สังกะสีละม่วน ฟ้าฮ้องตวย เออ นะ ฟ้าฮ้องตวย เปิดวิทยุไปจะหมดเสียง เปิดก็กั๋วพ่อง กั๋วพ่อง ใผดีก็จุ ใผดีก็ปิดพ่อง แต่ได้ยินเสียงลูกเล็กก็เร่งออกไว้หน่อย เออ แล้วถ้าเร่งก็เบา เบาบ่ เออ เบาอะกะ ว่า เอา ยินดีเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อลูกเน่อ เจ้า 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 เออ ใค่ฟังก็ใค่ฟัง อ๋อ ใค่ฟังก็ใค่ฟัง ใค่ อัน ใค่ฟังก็ใค่ฟัง เอ ฟ้าก็ฮ้อง กั๋วก็กั๋ว อ๋อ แม่เกี้ยว แม่เกี้ยวสิงห์ แก้ว แม่แก้ว 100% จื้อ 50 นามสกุล 50 ก็เลยเป๋นแม่แก้ว 100% แม่แก้วสิงห์แก้ว โด โอ้ แก้วทั้งนั้น แต่ไปขอขึ้นรถฝรั่งเน่อ ฝรั่งบ่หื้อขึ้นแน่ ไปไหนนี่ จะไปบอกจื้อหื้อฝรั่งเน่อ ฝรั่งบ่หื้อขึ้นรถไปนะ จื้อหยัง แม่แก้ว โน่ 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 คนจื้อแก้วฝรั่งไม่เอา โน่ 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 โน่อย่างเดียวอะ เออ คนจื้อแก้วฝรั่งไม่เอานี่ แล้วจื้อหยัง มิสเตอร์แสงมณี แสงมณีแปลว่าอะไร นายแก้ว โอ้ โน่ ขนาดลบแล้วนะ แสงมณีนะ แสงมณีก็แปลว่าแก้วนั่นน่ะ แสงมณีก็แปลว่าแก้วนั่นน่ะ แต่ถ้าอยากจะ เออ เนาะ อ่ะ เล่นกั๋นไป ศรัทธาญาติโยมจะไปถือไปตืออาตมาเน่อ เล่นกั๋นไป อู้กั๋นไปอะ ไว้หื้อมันอย่าตน เออ จะละจะขวะ มันตึงมีนายมันนี่หมดละ ใผจะโทรมาแหมก็ 0837611775 0837611775 ใผจะโทรมาต๋อนนี้เน่อ ยังตันได้อยู่นะ โอ้ ยังเหลือเวลาแหมนักอยู่ลูก อี่แม่เหย ว่าตะกี้นี่เฮาเปิดสายเจ๊าไปกะ เอาโทรเข้ามาเน่อ โทรเข้ามา 0837611775 มีก็มาอู้มาจ๋ากั๋นเว้ย แม่ศรีกุล ไล่ฮ้องบ่ได้นี่ เอ๊ะ แม่ตี้อยู่บ้านอมรนิเวศ แม่เรไร โทรมาพ่องเน่อ แม่สุแก้ว คำอ้วน วันนี้ไปละปูนก่อ แม่สุแก้ว คำอ้วน มีละปูนก็ว่ามีสารภี เออ วันนี้ถ้าอย่าเป๋นด้วยฟ้าด้วยฝนเนาะ โทรศัพท์ห่างลึงวันนี้ เมินๆ ไหนมี เหมือนแมงมันมันบ่กลืนน่ะ เออ เจริญปอน ผมก็ได้ฟังแต่อยู่ดอกนะครับ วันพูกเมื่อเจ๊าเน่อ ตี 3 เถิงตี 5 เน่อ ครับ ได้ยินตุ๊ลุงแจ้งอยู่ อ๋อ ตุ๊ลุงแจ้งไปแล้วเนาะ แจ้งอยู่ แล้วก็ตี 5 เถิง 7 โมงตุ๊ลุงลองเข้า เออ เพราะว่าหลวงลุงเปิ้นจะอั้นนั่นแหละ ว่าจะหื้อลูกศิษย์เปิ้นเข้าก่อน ผมตื่นตั้งแต่ตี 3 แล้ว ฟังแล้ว อ๋อ โอ้ ท่ากั๋นแล้วเนาะ ท่ากั๋นแล้ว วันนี้ลุงอ้ายบอกว่า ถ้าบ่ได้ฟังเพลงอะ ลุงอ้ายบ่เข้า ลุงอ้ายว่าอย่าง ยินดีเนาะ อ้ายว่า ถ้าลงสวนมะม่วงบ่ได้นะ บ่ได้เข้าละครนะเนาะ เออ ขอบคุณเนาะ รักใจน้องอ้ายจ้า เออ ยินดีน้องเบลเนาะ จะไปเปื้อนยางเด้อ เออ มันบ่ตันได้เปลี่ยนผ้าเตื้อบ่ได้ เออ รักใจ เดี๋ยวไม่ได้โพสต์อะ พี่น้องเชียงใหม่ก็โทรมาเตื้อ น่ะ ถ้าจะกระฟ้ากระโปนว่างแน่ เนาะ ครับ ครับ รักใจเชียงใหม่เด้อ ครับ โทรมาเน่อ ครับ ครับ อ๋อ วันนี้น้องเบลเหมาคนเดียวสี่รอบ น้องเบล น่ะ เหมาคนเดียวสี่รอบ เหมาเสียเลย มีใผโทรลู่ อันนี้ต้องเอาไปสู้กับยายน้อยเน่อ น้องเบลนะ เอาไปสู้กับยายน้อยกาดนัด ใผจะชนะ แม่สายพิณ จ้างซ้อ มา มา แม่สายพิณมา ครูบาสังฆะ มากำลอ ฟังก่อเมื่อวานเนี่ย เมื่อแลงเนี่ย แม่สายพิณ ส่งสั้น เจริญปอน เจ้า เจ้าค่ะ เฮ้ย แหมหมดหน้าเอาอัน เลี้ยงขวัญใจทหารไปฟ้อง ทหารที่ย้ายก็จบ ขวัญใจทหารของใผแม่ ของแม่ทองเจ้า อ๋อ ขึ้นต้นเดียวอะ ทหารชาติไทย นั่งเกียรติถวายพระคุณ อ๋อ นี่จะเซาะหาก่อนเน่อ เพราะว่าเพลงแม่ผ่องศรีมีชุด มีอัลบั้มนึ่ง แต่บ่ฮู้ว่าจะมีเพลงนี้ก่อ เจ้า เดี๋ยวเซาะหาหื้อเนาะครับ เจ้า ดีแม่สมบูรณ์เน่อ เจ้า แม่สมบูรณ์บ้านไร่ศิลาทอง ครับ ครับ เดี๋ยวว่าของแม่ผ่องศรีมีอยู่อัลบั้มนึ่ง บ่ฮู้ว่าจะมีก่อ เดี๋ยวเซาะหาหื้อเน่อ โอกาสหน้าเซาะหาหื้อ ครับ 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 ขอบคุณไปค่ะ เดี๋ยวถ้ามีเนาะ เดี๋ยวถ้ามีจะมาเล่นหื้อเนาะ เจ้า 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 ดีเน่อ แม่ผ่องศรีเนี่ยมีอัลบั้มนึ่ง บ่ฮู้ว่ามันจะมีก่ออีแม่เหย เออ เออ บ่ฮู้จะมีก่อเน่อ 0837611775 0837611775 เอามีก่อ มีเข้ามาเน่อ เออ อีแม่เหย แม่แจ่ม เออ โทรมาพ่องเน่อ แม่ขันแก้วตังสามเขานะ แม่ขันแก้วตังสามเขา ไฮแซ่บนี่แม่แจ่มก่อ จอมตองนี่ฟังบ่ได้เตื้อ เพราะบ่มีวิทยุ บ่มีสถานี บ่เปิดเตื้อ เออ มันจะไปได้แม่แจ่ม แม่ เจริญปอน เจ้า จากตางใด ลูกวัด ลูกวัด แม่สมศรี เจ้า แม่สมศรี รุ่งวัด รุ่งวัด แม่สมศรี ว่าจะใดแม่สมศรี ฝนก็บ่ตกค่ะ ตะกี้ลงมาอยู่ 3 เมตร เออ ปู๊น ไปหวด เจ้า ไปหวดลำปางปู๊น น่าจะมันมาจังไหน บ่มา ตับแลบเจ้า ฮ้อนแหน่ ฮ้อนแหน่ เจ้า เออ ฟังอยู่ทันเด้อ ครับ ฟังอยู่เนาะ กำลังใจเจ้า ครับ ก็เดี๋ยวว่าไปปู๊นน่ะแม่ บ่ไปก้า ตี้วัดเจดีย์น่ะ โอ้ย อย่าไป พ้นประตู๋บ้านได้ก็บุญละจ้ะ โอ้ กะ รถเมาหัว เออ เมาหัวต้นๆ เออ เฮ้ย เจ้า สุขภาพแข็งแรงเด้อ อ้าว ยินดีเน่อ เจ้า แม่สมศรี ลุ่มวัด มาละเน่อ แม่สมศรี อันนี้เจียงใหม่นะ เจียงใหม่ก็หามา เออ เจียงใหม่ก็หามานี่เน่อ หรือว่าเจียงใหม่บ่มีอี้เนาะ เออ ลำปาง วันนี้ลำปางชนะเลิศเน่อวันนี้นะ เออ ลำปางชนะเลิศเน่อวันนี้ ตะกี้มีก่อหาในเจียงใหม่นี่ ส่วนมากจะเป๋นลำปางไปนักไปหนานี่นา เออ แม่พรป่าเส้า แม่พรป่าเส้า เออ หายแซบหายซอยเนาะ แม่พรน่ะ เออ อู้กั๋นพ่องไปอันพระบาทตากผ้าก้า เนาะ ถ้าจะไปพระบาทตากผ้าก้าเนี่ย แม่พรน่ะ เออ แล้วก็ เจริญปอน เจ้า แม่ เดี๋ยวมาเนาะ ฮะ แม่อยู่ แม่สมจิต เดี๋ยวมาก่อนเลย แม่สมจิตเข้ารายก๋านอยู่เน่อ เจ้า จัดรายก๋านอยู่นะ มาไม่ได้ ก็บ่ฮู้เตื้อนะ เดี๋ยวก่อน ช่วงนี้มันบ่ โชเฟอร์เขาเมาห่อบ่าม่วง เมาเก็บบ่าม่วงกั๋น อ๋อ บ่ได้มา ว่าจะเข้าสามสิบกว่าปี อ๋อ โอ้ วันตี้ 24 สามบ่าม่วงกู แต่เดี๋ยวเปิ้นถ้าว่ามันบ่ติดหยังนะ มันบ่ติดหยังนะ บ่ติดหยัง แล้วก็โชเฟอร์ว่างก็จะไปอยู่ เออ เนาะ เจ้า เฮ็ดตำมะม่วง วัดบรรพตสถิตเนาะ วัดบรรพตเนาะ เจ้า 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 ยินดีเน่อ เจ้า สาธุเจ้า แม่สมจิต อินทรวิจิตรเนี่ย โอ้ โอ้ วันนี้ลำปางชนะเลิศบ่ ลำปางชนะเลิศวันนี้ ผู้ชนะเลิศได้แก่ลำปาง น้องเบลสี่รอบเหมา สี่รอบเหมา มีอยู่ก็ 083 761 1775 มีโทรเข้ามาเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย เหลือเวลาแถมเต้าใด เหลือเวลาแถมประมาณ8 นาที ศรัทธาญาติโยม เหลือเวลาแถม8 นาที เออ เหลือเวลาแถมประมาณ7-8 นาที เอ้า ใผจะโทรก็โทรต๋อนนี้เน่อ แล้วเดี๋ยวอาตมาจะไปทำวัตรละ เออ อาตมาจะไปทำวัตรละ 083 761 1775 083 761 1775 เดี๋ยว5 โมง พระสงฆ์องค์เณรพร้อมกั๋น จะได้ทำวัตรละ วันนี้ เออ ศรัทธาญาติโยม เนี่ย เป๋นตุ๊เป๋นพระใผว่าสบาย ลองมาบวชสัก7 วันเหรอ เออ มันบ่ใจ้อย่างตี้โยมว่า มันบ่ได้ปูด้วยพรมนะ ศรัทธาญาติโยม จะไปว่าชีวิตนี่ อุ้ย ตุ๊พระสบาย ลองผ่อกะ เออ อี่แม่เหย อ้ายเหย ลองมาบวชสัก7 วันผ่อเหรอ เฮาว่าเหมือนนะ ฮ้อยเอิกๆ เลย เจริญปอน เจ้า แม่สุแก้ว เจ้า แต่แม่ลงรถเสร็จแล้ว แล้วอะ ไปไหน ไปละปูนแหมกะ เจ้า โอ้ แต่ เจ้า ค่ะ จะตามมา วันนี้ลำปางชนะเลิศค่ะ ลำปางชนะเลิศเน่อ เจ้า เจียงใหม่ เจียงใหม่มาสองอะ เจียงใหม่อัน เออ ตะกี้นะ เจียงใหม่มาสอง ตึงแม่เนี่ยลูก เจ้า เออ แต่มันบ่ได้ฟังก็บ่ฟังก็เนาะ เป๋นหยังเนาะ บ่เป๋นหยัง วันพูกเมื่อเจ๊าเน่อ พูกเมื่อเจ๊า เจ้า พูกเมื่อเจ๊า ตี 3 เถิงตี 5 ใช่เลย พูกเมื่อเจ๊า เจ้า เออ เจ้า เมื่อตะกี้ก็มีแม่สมศรี ลุ่มวัดฝายหินมาละ แล้วก็ เจ้า แม่สุแก้ว เจ้า แม่สุแก้ว คำอ้วน ศรีโพธาราม เจ้า คือเติงหาเสมอเน่อ เจ้า เหมือนกั๋นเจ้า ครับ ยินดีเน่อ ถ้ามาตางละปูนก็มาแวะร้านก๋วยเตี๋ยวเลย ร้านก๋วยเตี๋ยวเนาะ เจ้า ศูนย์ลำไยเวียงยอง ข้างวัดต้นแก้วอะ อ๋อ ข้างวัดต้นแก้วอะบ่ เจ้า อ๋อ เหรอ โอ้ เดี๋ยวจะไปเอี่ยวนี่ เจ้า มาเลย ครับ ครับ ถ้าได้ไป เจ้า ตางนั้นเดี๋ยวเข้าไปแวะหาเน่อ เจ้า เจ้า แม่สุแก้ว คำอ้วน แหนวมาละ เอ้า สารภี เจ้า นมัสการนะเจ้า ครับ เปิ้นไปละปูนเจื้อ แม่สุแก้ว เนาะ ยินดีเน่อ เจ้า แม่สุแก้ว เจ้า แม่สุแก้วมาละ อ้าว ใผจะมาแถม มาเลย มาเลย สักสองสายคงจะปอดีกับเวลาเนาะ เดี๋ยวมาเวรถก็จะหมดเวลาแล้วนะ เออ เจ้าหน้าตี้ก็จะกวักมือแม่นๆ เข้าใจ๋ไป เจ้าหน้าตี้ถ้ากวักมืออยู่ตังนอกปู้น เออ เจ้าหน้าตี้ว่าเมื่อใดจะไปซะเตื้อ ก็กำลังมันบ่หมดเวลาเตื้อ เจ้าหน้าตี้กวักมืออยู่ตังนอกว่า ไปแล โอ้ โอ้ย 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 เนาะ มันบ่เถิงเวลาเตื้อ ไล่ก็ไปติ๊กๆ ยายเจ้าหน้าตี้หมู่เนี่ย เออ สมัยแต่ก่อนอาตมาชอบในสถานีวิทยุต่างๆ ตี้เปิ้นออกรายก๋านเนาะ ม่วนพ่องบ่ม่วนพ่องนะ อาตมาฟังอยู่ แต่ก่อนฟังแถวสถานีวิทยุ ททท. สถานีวิทยุ ททท. นี่อยู่กรุงเทพฯ ปู้นนะ วิทยุ AM เนี่ย ให้ดีกับเสียงมา ให้ดีกับเสียงหายไป แต่ก่อนอาตมาจะชอบรายก๋านของครูเฒ่า ชนะทรัพย์แก้ว ครูเฒ่านี่เปิ้นจะวิจารณ์มวย รายก๋านสนทนาภาษามวย อาตมาจะชอบรายก๋านของครูเฒ่า 4 ทุ่มเถิง 5 ทุ่ม จะฟังติดใจ๋รายก๋านของครูเฒ่า แต่ก็บ่ได้ฟังดี บึดก็เสียงหายไปวาบ ปิ้นก็คืนมา เออ ทีนี้อาตมามีโอกาสได้ไปตี้สถานีวิทยุ อาตมาได้ไปอยู่กรุงเทพ ก็จะฟังครูเฒ่าหื้อสมใจ๋กำลอ ไปมี พอ 3 ทุ่ม ผอ.มา ลูกๆ นอนได้แล้วครับ เออ บ่ได้ฟัง แต่เมื่อคืนลากเปิด ปรากฏว่า ผอ.ลักพกอยู่ปากประตู๋ เฮาบ่หันเนาะ ทำอะไรครับ เปิดวิทยุรบกวนเขาทำไมครับ เขาหลับ ปิดได้แล้วครับ เออ เออ เลยบ่ได้ฟังรายการของครูเฒ่าสักกำ แต่ก่อนเนี่ยอาตมาชอบนะ รายการสนทนาภาษามวย ครูเฒ่าชนะทรัพย์แก้ว สมมาตร หงสกุลนี่ แต่ก่อนต้องได้ฟังเปิ้นนะ อาจารย์ฮื้อ นี่ อาจารย์ฮื้อ แล้วก็มีใผแหม จะมีสามสี่ท่านนี่นะ ครูเฒ่าชนะทรัพย์แก้ว สมมาตร หงสกุล อาจารย์ฮื้อเนี่ย เปิ้นจะสนทนาภาษามวย อู้กั๋นเรื่องมวยกั๋น แล้วฮาดีก็ว่าไปเสียงหาย ฮาดีก็คืนมาวิทยุ AM อะ สถานีวิทยุ ททท. ภาพปกติ ททท. อาตมาจะชอบฟังขนาด แต่ภายหลังมาบ่าเดี่ยวนี่ก็ ครูเฒ่านี่ก็บ่ฮู้ว่าเปิ้นจะมีชีวิตอยู่ก่อ เพราะว่าถ้าเถิงมีชีวิตก็เปิ้นเน่อ อายุนักอายุหนากั๋นเนาะ สมัยก่อนจะฟังตางกรุงเทพฯ นี่มันขาดๆ หายๆ อาตมาไปอยู่กรุงเทพฯ มาฟัง 1 ปน 765 ลำปางนี่ เออ ฮาดีก่ำลังจะม่วนอยู่ หายไปเหีย ของเปิ้น คลื่นของเปิ้นก็เหมือนของเฮานะ เออ ขาดๆ หายๆ เหมือนกั๋นแต่ก่อน แต่ได้ฟังพ่องอยู่ 1 ปน 765 จังหวัดลำปาง ป้านันทนาเขา ป้านันทนา เจริญปอน ติดแล้วเน่อ เอาติดแล้ว จากตางใด เออ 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 เอา แสดงว่าโยมบ่ใจ้ว่าจะโทรหาเฮา พอโทรแล้วปรากฏว่า เออ โทรแล้วปรากฏว่าเปิ้นอย่างใดอะ เออ อีหวะ เอาละเน่อ อาตมาบ่หื้อใผโทรละ เพราะว่าอาตมาจะพักแล้วนะ เพราะว่าเวลาหมดปอดี เวลาหมดแล้วเน่อ มาเวรถก็ไปว่าหมดเวลา เจ้าหน้าตี้เหย กำเดียวก่อนฟั่งกวักมือเตื้อ อาตมาก็ขอนำรายการอำลาศรัทธาญาติโยมไปก่อนเน่อ ขอบคุณทุกสถานี บ่ว่าจะเป๋น 104.50 บ่ว่าจะเป๋นวัดพระบาทอุดม บ่ว่าจะเป๋นมนต์เสียงธรรม วัดศรีปันเงิน แม่วางเรดิโอ บ้านแป้นเรดิโอ แล้วก็วิทยาลัยสงฆ์นครลำปาง โดยป้อครูจิรศักดิ์ ปันลำ ขอขอบคุณป้อครูตวยเน่อ อาตมาก็ขอนำรายการอำลาศรัทธาญาติโยมไปก่อน เอาไว้โอกาสหน้าก้อยปะกั๋นใหม่ วันพรุ่งนี้ตี 3 เถิงตี 5 ปะกับอาตมาใหม่ วันนี้ขอบคุณเจเจตวยเน่อ เจเจเน่อ ครับ อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อม ปันใหญ่ปันสูง เออ ลาก่อนเน่อ ขอลาไว้เพียงเต้าอี้นะ สูง อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร